ގޯތިގެދޮރު ބިނާކުރާއިރު އެގެޔަކާ ދޭތެރޭ ދެކެމުން އަންނަ ހުވަފެން ހަގީގަތަކަށް ހަދާދެނީ ގޭގެ ޑިޒައިން. ތަނަވަސްކޮށް ގުދުރަތީ އަލިކަމާ ވައިވަންނަ ގޮތްތައް ހިތްފަސޭހަކޮށް ހުންނަ ގެއެއް ބިނާކުރުމުގެ ފުރަތަމަ ފިޔަވަޅަކީ ރަނގަޅު ޑިޒައިނެއް ހެދުން. ޒަމާނާ ގުޅޭ ތަފާތު ޑިޒައިންތަކަށް ގެދޮރު ފަރުމާކުރުމަށް ކަމުގެ ތަޖުރިބާހުރި އާކިޓެކްޓުންނާ އިންޖިނިއަރުންގެ ހިދުމަތް ހޯއްދަވަން ބޭނުންފުޅުނަމަ، ހަންނާން ޔޫސުފް އާކިޓެކްޓްސް ޚިޔާރުކުރައްވާ. ދެނިސްގެ ހުރިހާ ހުޅުފުޅަކާ ގުޅޭ ގޮތަށް ތަފާތު ޑިޒައިންތަކުގެ ހެދުންކޮޅުތަކާއި، ގޭތެރެ ބޭނުންވާ ދޮރުފައްޗާއި ކުޝަން ކަވަރު ފަދަ ހުރިހާ ވައްތަރުތަކެއް ފަހައިދިނުމާއި، ތިޔަބޭފުޅުން ބޭނުންފުޅުވެލައްވާ ގޮތަށް ޕާޓީތަކަށް ޑްރެސް ތައްޔާރުކޮށްދިނުން، އަދި ހާއްސަކޮށް ވެޑިން ޑްރެސް ފަހައިދިނުން. ތިޔަބޭފުޅުންގެ ޔާސްމީން ކްލޯތިން. ތާރީޚުން ބުނަނީ އެއީ ހިޖުރީ ގޮތުން 1020 ވަނަ އަހަރު ކަމަށް. އެ އަހަރުގެ ޝައްވާލް މަހުގެ 13، 14، 15 ވަނަ ދުވަހޭ ވެސް މީހުން ބުނޭ. އޭގެ ހެއްކެއް ފެންނާކަށް ނެތް. އެކަމަކު ބުނެވޭ ގޮތުގަ ހަމަ އެކަން ކޮންމެ މަހެއްގެ އެ ދުވަހު ތަކުރާރުވޭ. ހަގީގަތަކީ ކޮބައިކަމެއް އެކަކަށްވެސް ނޭނގެ. އެކަމަކު ބިރުވެރި އެތައް ހާދިސާތަކެއް އެރަށުގަ ހިނގާފަވޭ. މިއީ ރާއްޖޭގެ 1000އަށްވުރެ ގިނަ ރަށްތަކުގެ ތެރެއިން ރަށެއް. މި ރަށަށް އަންނަ ބައެއް މީހުންނަށް ވާނުވާއެއް ނޭނގެނީ ހަމަ ކުއްލިއަކަށް ކަމަށް ބުނެވޭ ވާހަކަ އަހަރުމެންނާ ހަމަޔަށް އައިސްފަ ވަނީ ތުންތުންމަތިން ވާރުތަވި ވާހަކައެއްގެ ގޮތުގަ. ތާރީޚީ ގޮތުން އެއްވެސް ހެއްކެއް ރަށުން ވެސް އަދި ރަށުން ބޭރުން ވެސް ދެއްކޭކަށެއް ނެތް. އަދި މިރަށުގަ އެ ބިރުވެރި ހާދިސާތައް ހިނގާފައިވާ ކަމަށް ގަބޫލުކުރާ މީހުން ވެސް ވަރަށް މަދު. އެކަހަލަ ވާހަކަތައް ގަބޫލުކުރެވޭ ވަރަށްވުރެ އަހަރުމެންގެ ވިސްނުން މާ ތަރައްޤީވެއްޖެ. އެހެންކަމުން، ތާރީޚީ ބައެއް ވާހަކަތައް ބެލެވެނީ ފުލޯކެއްގެ ގޮތުގަ. މާދަމާ ވާނީ 1420 ވަނަ އަހަރުގެ ޝައްވާލް މަހުގެ މެދުތެރޭ. މިއަދަކީ 12 ޝައްވާލް 1420. ވެސް ނުގެންދަމެއްނު. ކޮންމެ ދަތުރަކު ދާއިރު ހަނދާންކޮށްގެންނޭ ހުންނަނީ. ހަނދާން ނުވަނީ. މިފަހަރު ހަނދާންވި. އަހަރެން ހައްދަން ދޯ ތި އުޅެނީ. މިވީ 5 އަހަރު ދުވަސް ތެރޭގަސް ހެއްދިޔަ ތިބުނީ. އަހަރެން ލޯތްބެއް ނުވޭތަ؟ މާދަމާ ރޭގެ ހަނދުވަރު ނުދާކޮށް ރީތިވާނެ. އެކަހަލަ ހަނދުވަރު ދޭ ރެއެއްގަ ރަށެއްގެ ބީޗުގަ އާނިގެ ފޮށްޓެއް ހިފައިގެން އިންނައިރު ހާދަ ލޯބިވާނެ. އަހަރެން ނުގެންދަނީއޭ. އަހަންނާއެކު ހަނދުވަރު ބަލަން އިންނައިރު ލޯތްބެއް ނުވާނެ. މީ މުޅިން ތަފާތު ދަތުރެކޭ. އޮފީސް މީހުން ފިޔަވާ އެހެން އެއްވެސް ބަޔަކު ނުދޭ. މަލަކާ ދޭނު. މަލަކާ ދިޔައްޔާ ވާނީ ކީއްތަ؟ ދެން އޮފީހުގަ އުޅުން ފިޔަވާ އެހެން އެއްވެސް ގުޅުމެއް ނޯންނާނެކަން އާނީއަށް އެނގޭނު. ތިހެން ވާހަކަ ދެއްކީމަ ވަރަށް ދެރަވޭ. އައްދޭ. ހާދަ ވަރެއް. އެއީ ސަމާސާއެއް. އަހަރެން ކޮން ފޮޓޯއެއް ގެންދާނީ؟ އެންމެ ފަހުން ނެގި ފޮޓޯ؟ އުހު، ބަނޑުބޮޑު ފޮޓޯއެއް ނޫން. އަހަންނަށް އެންމެ ރީތީ ކޮން ފޮޓޯއެއްކަން އާނީއަށް އެނގޭނު. އެކަން ބުނަންތަ؟ ކޮންމެސް މާދެން އަނެއް ދުވަހު އަންނައްޗޭ. އެހެން ނޫނީ އަހަރެން ވަރަށް ފޫހިވާނެ. އިނގޭ. ކޮންތާކަށްތޭ ލެވުނީ؟ މިތަނުގެ އިޓަލިއަންސް ފުޑް. އަހަރެން ހިއެއް ނުކުރަން މަލަކާއަށް އަންނަން ކެރޭނެ ކަމަކަށް. އަހަރެން ކުރިމައްޗަށް އަންނާކަށް ލަދެއް ނުގަނޭތަ؟ ލަދުގަންނާނީ ކުށެއް ކުރެވުނީމަ. އަހަންނެއް ކުށެއް ނުކުރަން. ކުށެއް ނުކުރެވޭނަމަ ބަދުނާމެއް ނުވާނެ. އެއީ އެވަރު ކަމެއްތަ؟ ނޫނޭ. ދަތުރު ގޮސް އެކީ މޫދަށް އެރި މަޖާކޮށް، ނުވިތާކަށް ކޮނޑަށް އަރާ، އެކީ އެއްތަނެއް ހިނގާ ހެދުމަކީވެސް ގޯހެއް ނޫން. އެއީ ހަމަ. ތީގެ އިނގެނީ އަހަންނަށް އިތުބާރު ނުކުރެވޭ ވަރު. އިތުބާރު ނުކުރެވެކޭ މަލަކާ ކުރިޔަކުނެއް ނުބުނެވޭނެ. މަލަކާ ހީކުރީތަ މަލަކާ ބޭނުންހާ ގޮތަކަށް އުޅެ ފެތެން އެރިހާ ކަމެއް ކޮށްފައި އަހަރެން ޗުއްޕުވެސް ނުބުނާނެ. އަހަރެންގެ ވެސް އޮންނަނީ ހިތެކޭ. މީހުން ފާޑު ފާޑު ވާހަކަ ދެއްކީމަ އަހަރެން ވެސް ދެރަވާނެ. ތިފާޑު ކަންތަކުން ބަދުނާމްވާނެ ހަމައެކަނި މަލަކާއެއް ނޫނޭ. އަހަރެން ވެސް ވާނެ. ތިކަހަލަ އަންހެން ކުއްޖަކު އަހަރެން ހަޔާތަށް ގެންނާކަށް ބޭނުމެއް ނޫން. މީގެ ފަހުން މަލަކާ ތީ އަހަރެން ހަޔާތުގެ ފަޅި ސިކުންތަކާ ކުއްޖަކަށް ވާކަށް އަހަރެން ބޭނުމެއް ނޫން. ތިހާ ރީތި ނަމެއް ދީފަ ދިޔުމުގެ ކުރިން އަހަރެން ދައްކާ ވާހަކަ އަޑުއަހާބަލަ. އަހަރެންގެ ހިތުގަ ނިހާން ނޫން އެހެން މީހަކަށް ޖާގައެއް ނެތް. ނުވެސް ދޭނަން. އަހަރެން އެހެން މީހަކަށް ކުރި ކުޑަކުޑަ އިތުބާރަކުން އަހަރެން އެންމެ ލޯބިވި މީހާ މައްސަލަ ކުރިމަތި ކުރުވައިފި. އެކަމާ އެއްވެސް ޝަކުވާއެއް ނެތް. އެކަމަކު ބޭވަފާތެރިއެކޭ ނުބުނާތި. އަހަރެން ބޭވަފާތެރިއެއް ނުވަން. ނިހާން! އަހަރެން، ނިހާން! އަހަރެން ބުނެފީމެއްނު އަހަރެން ކުށެއް ނުކުރަމޭ. ބޭވަފާތެރިއެއް ނުވަމޭ. ގަބޫލުކޮށްބަލަ. އަހަރެން ނިހާން ދެކެ ހާދަ ލޯތްބެއްވެޔޭ. އަހަރެން ކީއްކުރަން އެކަހަލަ ކަމެއް ކުރަންވީކީ؟ ޕްލީޒް ނިހާން، އަހަރެން ދޫކޮށްލާފަ ނުދޭ. އަހަރެން މަރުވެދާނެ. އެއްފަހަރު ކުށެއް ކޮށްފިތަ؟ ދެވަނަ ފަހަރު އޮތީ ބައިވަރު ކުށެއް ކުރާނެ. މަށަކީ ދެވަނަ ޗާންސެއް ދޭން ބޭނުންވާ މީހެއް ނޫން. އަދިވެސް ތީ އަހަރެން އެންމެ ލޯބިވާ މީހަކީ. މިފަހަރު ދެން ނިކަން އަހަންނާ ދުރުގަ ހުރެބަލަ. ކޮންމެ ގޮތެއްވިޔަސް މިދަތުރު ނިމޭއިރު ނިހާންގެ އަނތްބަކަށް އަހަރެން ވާނެ. ނިހާން ހުރިއްޔާ މަލަކާ ބިރެއް ނުގަންނާނެ. އަދިވެސް މަލަކާ ހުންނަނީ މޮޔަވެފަ. އެއޮއްވާ ލޯތްބެއްދޯ؟ ތިހެން ވެއްޖެއްޔާ ނަސްރާ ބިރުގަންނަވަން ވާނު. ތީ ރަނގަޅު މީހެއް. ހައްދާވެސް ލެވޭނެ. ހާދަ މޮޅޭ ދޯ އޭނަ ނަށާލެއް. ހީވަނީ އިންޑިއާގެ މޮޅު ނެށުންތެރިއެއްހެން. ލަވަތައް ހޯދައިފިންތަ؟ އިއްޔެ ހަތަރު ދުމަ ކުރިކަމަކީ ތީ. ނެށޭނެ ހުރިހާ ވައްތަރެއްގެ ލަވަ ހޯދާފަ. ރާމަކަށް މޫނުމައްޗަށް ހޯދާފަ. ވަރަށް ބިރުގަންނުވާލެވޭނެ. ގޮވި. ތިތިބަ މީހުން ހާދަ ރީއްޗޭ ދޯ؟ އެއިން މީހެއް ގައިގަ ބައްދާލެވުނަސް އަހަރެންގެ ހިތް ފުރޭނެ. އަނެއްކާ ބެކަމްތަ؟ ދަތުރުމަތިން ހަނދާން ނައްތާނުލައްޗޭ އިނގޭ. މަންމަ ހީކުރީ ނިދާފަ ކަމަށް. ނިދޭތޯ މިއުޅެނީ. ކޮޓަރީގަ އޮވެ ނުނިދުނު. އެހެންވެ މިތާނގަ މިއޮތީ. އެހެންވިއްޔާ މަންމަ ނާނާއެއް ކިޔާދެންތަ؟ އަހަރެން ބައްޔެއް ނުވެޔޭ. އެންމެ ފަހުން މަންމަ ނާނާ ކިޔާދިން ދުވަސް ހަނދާން އެބަހުރިތަ؟ އާ، ކީކޭ؟ ދޮރު ހުޅުވަބަލަ. އާ، މި ހުޅުވަނީ. ކިހާ އިރެއްފަހުން ފޯނު ތިނެގީ؟ ތިން ފަހަރު ގުޅަން ފޯނު ތިނެގީ. ބުނީމެއްނު ތަންކޮޅެއް ކުރިން ހޭލާ ހޮސްޕިޓަލަށް ގޮސް ސައިބޯނީއޭ. އެކަމަކު އަހަރެން ނުދާނަން. ކުއްލިއަކަށް ޓަކި ހިޔާލު ބަދަލުކޮށްލީއޯ. ބަލަ ތިހެން ދެން ފަސްވާނެ ފަންޑި ހަދާ މީހަކަށް. ކަލޭނު ދަތުރާ އެއްޗެހި ރޭވީ ގުޅައިގެން. އެމީހުން ދަންނަނީވެސް ކަލޭ. މަސްބޭނުމާ، ނަސްރާ ހެއްދުމާ، މަލަކާ ހިތުގަ ޖެއްސުން. މިހިރީ ހައްތާވެސް ދަތުރުގެ ޕްރޮގްރާމްތައް. އަނެއްކާ، މަލަކާ ބިރުގަންނަން ހުންނާނެ އެއްޗެހިވެސް ހޯދާފަ. ތީ އަހަރެން ނުދާން މިއުޅޭ ސަބަބަކީ. އަނެއްކާ ކަލޭމެން ފަޅުރަށަކަށް ގޮސް ކޮންމެ ފަދަ ގަނޑެއް ވެސް ގަނެފާނެ. އަހަރެން ނުދާނަން. ބަލަ، ކީކުރަން ކުރާ ނަމާދެއް؟ އަޅުގަނޑު ބިރުގަންނަނީ އެންމެ ފަރާތެއް ދެކެ. ޔަގީން ކަލޭ އެހާ ގިނަ ނަމާދު ކުރާ މީހަކު އޮފީހުގަވެސް ނޫޅޭނެ. ތެދުވެ ސައިބޯން. މީ އަހަރުން ތިއްބާ ކަލޭ އިރު ދަތުރެއްނު. ހަމަ ދާން ޖެހޭނެ. އެއީ ތެދެއް. ދެން ދަތުރު ފަނިކުރަން ނޫޅެބަލަ. ކީއްވެތަ ފިޔާޒާ މި ދަތުރު ނައީ؟ ހަމަ ފޮނި. ބޮސްގެ ޕާސަނަލް ސެކްރެޓަރީއަކަށް ވީމަ ތިމާ އެތިމާ ފެނުނީ. ކުރިން އެއީ އަހަރުމެންނާއެކު ހުރިހާ ތަނަކަށް ވެސް ދާ މީހެއް. ދެން ކީއްވެ މިހާރު ނުދާންވީ؟ ރޭގަނޑު ގިނަ ވަގުތު އޭނަ ހޭދަކުރަނީ ބޮސްއާއެކު. މަލަކާއަކަށް މިކަމެއް ނޭނގޭތަ؟ ޚުދު ފިޔާޒާ ބުނި އަހަރެން ކާރީގަ ރޭގަނޑު ބޮސް އެގެއަށް ދާ ވާހަކަވެސް. އެހެންވީމައޭ އޮފީހުގެ ކަންތައްތައް ބޮއްސުންލަނީ. އޭ ދެން ތިވާހަކަ ހުއްޓާލާފަ ހިނގާބަ ކޮންމެސް މަޖާ ކަމެއް ކުރަމާ. ކޮބާތަ ފަސީ؟ އެއީ ނިދަން މި އަރަން އަރާ އޮންނަ މަތީ ނިދާފަ މިހާރު. އޭ ކެސެޓް ގެންނައްޗޭ. ކޮބާ އާދޭ ހުރިހާ މި މައްޗަށް. ވާރެޔާ ތެމި ފޯވީމަ، ރީތި ކެރުވީމަ. ޒާތަކަށް ނުބަލާ މޫނަށް ހިތްހާސްވޭ ފެނުނީމާ. ވާރެޔާ ތެމި ފޯވީމަ، ރީތި ކެރުވީމަ. ޒާތަކަށް ނުބަލާ މޫނަށް ހިތްހާސްވޭ ފެނުނީމާ. އައި މިރޭ އުދާސްތަކުން ނުނިދޭނެ ވަކިވީމަ ކަލާ މުޅި މެންދަން ތިޔަ ހަނދުމަ ނިމެނީ ނިމެނީ ފަހެ ކީއްވެހޭ؟ ހިނިތުންވީމާ ތިޔަހެން ކަލާ އުފާވޭ. އަތުގާ ހިފުމުން ލަދުވަސް ވެސް ހަނދާންވޭ. މަރުވާންވެސް ލޯބީގާ ވައުދު ވެދޭނެ. އެ ފުރުސަތު ހޯދަން ނުވާނަންހޭ؟ ހީކަރުވާތި ކުރެވޭހޭ ދޯ، ހީކަރުވާތި ކުރެވޭހޭ ދޯ. ނޭވާ ފިންޏެއް ނޭނގޭނެ، ނޭވާ ބީހިލީމާ ދޯ، ނޭވާ ފިންޏެއް ނޭނގޭނެ، ނޭވާ ބީހިލީމާ ދޯ. ހީކަރުވާތި ކުރެވޭހޭ ދޯ، ހީކަރުވާތި ކުރެވޭހޭ ދޯ. ބޭނުމޭ ޖަވާބެއް ދޭ، ހާދަހާ އުފާވާނެ، އާއެކޭ ބުނާނަންހޭ ކެރޭނެހޭ ބުނެދޭ އެދެމޭ. ބޭނުމީ ޖަވާބެއްހޭ، އާއެކޭ ބުނަންވީހޭ، ލޯބި އޭރުން ވާނަންހޭ، އަހާލަންހޭ ބުނެދޭ އެދެމޭ. ޚިޔާލާ ޚިޔާލާ، ހިތުން ހިތަށް ޚިޔާލީ ބަބަށް ވީ ގުޅިފައޭ ލޯބިން. ތި ތުންފަތާ އަސަރު ދެލޯ ފެނިފަ ނުހަނު ކައިރިން. ހިތާ ހިތާ. ޚިޔާލާ ޚިޔާލާ. އަނިޔާއޭ ލޯބީގަ އޯގާނުވަންޏާ ދެން ވާނީ ހައިހޫނު ލޯބިން ދޭ ކިހިނެއްހޭ ޔާރާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. މިތިބީ އަޅުގަނޑު ރައްޓެހިންނަކީ. ނިހާން، މަލަކާ، ނީނާ، ނަސްރާ، ދެން މިއިނީ ރިޔާޒް. ޝާތިރު ކަހަލަ މަޝްހޫރު ބޭފުޅަކާ އަޅުގަނޑު ހަމަ އެހާ މަޝްހޫރު. އަޅުގަނޑު ވަރަށް ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލަން، ރާއްޖެ ޓީވީން އަޅުގަނޑު ބަލާ ޕްރޮގްރާމްތައް ތެރޭގަ ޝާތިރުގެ ތާރީހީ ޕްރޮގްރާމް ގެނެސްދޭތީ. ވަރަށް ހިތްހަމަޖެހި ހުށަހަޅާދެއްވި. ވަރަށް ތަފާތު މައުޟޫޢުތަކެއް އޭގަ ހުންނަނީ. ބީބީސީން ޝާތިރުގެ އިންޓަވިއު ދެއްކީމަ އަޅުގަނޑު ވަރަށް އުފާވި. އެންމެ ފަހުން ހުށަހަޅާދިން ޕްރޮގްރާމް ބެލިން ދޯ؟ އަޅުގަނޑުވެސް ބެލިން. އަޅުގަނޑު ހީނުކުރަން ތާރީހީ ގޮތުން އެހާ ބޮޑު ދިރާސާތަކެއް ކޮށްފާނެ ކަމަކަށް. ހާއްސަކޮށް ދިވެއްސަކު. އެއީ އަހަރެން އިނގިރޭސިވިލާތު މީހަކާއެކު ހެދި ދިރާސާއެއް. މިސްރުގަ ކިތައް އަހަރު އުޅުއްވިންތަ؟ 5 އަހަރުން އެ ދިރާސާ ނިމުނީ. އޭ، ކަލޭމެން ކައިރި ބުނަން އަހަރެން ހަނދާން ނެތުނީ. ޝާތިރު މިރަށުގަ އުޅުއްވަނީ ޕީއެޗްޑީއަށް ތީސީސްއެއް ލިޔުއްވަންށޯ. މި ފަޅުރަށުގަ. ފަޅުރަށަކަށް ހުންނާނެތާ ދިރާސާ ކުރެވިދާނެ ކަންތައްތަކެއް. އަހަރުމެން މި ގަބުސުންތަކަށް ނުވިސްނޭނެ ކިތަންމެ ކަމެއް ހުންނާނެ. އެއީތޯ މިރަށުގަ އޮންނަ ގެޔަކީ؟ ރީތި ރީތި ކުޑަކުޑަ ދެބުރިއަށް ނަގާފަ ހުރި ގެއެއް ދޯ؟ އެއީ މާ ދުރުން ނަގާފަ އިން ފޮޓޯއެއްނު. ފޮޓޯއަށްވުރެ މިރަށް މާ ރީތި. ފަސީމް އެގޭގަ ތިބޭ. އަހަރެން މިއުޅެނީ ރަށުގެ ތަންކޮޅެއް އެކޮޅުގަ ޓެންޓެއް ޖަހައިގެން. އެގޭގަ އުޅުއްވިޔަސް އަޅުގަނޑުމެންނަށް އުނދަގޫ ނުވާނެ. އަހަރެން މި ހަފްތާ އެއްކޮށް މި ހޭދަކުރަނީ ޓެންޓުގަ. އަހަރެން މިތަނަށް އަތުވެއްޖިއްޔާ އަބަދުވެސް އުޅޭނީ ރަށުގެ އެކި ހިސާބުގަ ޓެންޓު ޖަހައިގެން. އަހަންނަށް ވަރަށް އަރާމު އެގޮތަށް އުޅެން. ކޮންތާކުތޯ އެންމެ މަސްވެރިކަން ރަނގަޅީ؟ ރިޔާޒު ބޭނުންވަނީ އެންމެ ފުރަތަމަ މަސް ބާނަން ދާން. ކެއުން އަޅުގަނޑުމެންނާއެކު އެންމެ ރަނގަޅު. ހިނގާ ދަމާ. ފޮށިތައް ހިފައިގެން ދޯ ދާނީ؟ މޫދަށް އެރެން ވާނެއެއްނު. އަނބުތަކާ ރިހާކުރާ އެއްޗެހި ހިފައިގެން ދޯ؟ އޭގެ ކޮޓަރިތަ ހުޅުވާ. ނިހާންއާ މަލަކާ ލަވަސެޓުގަ ވަރަށް މަޖާ ދޯ؟ ލަވަސެޓު އެކަންޏެއް ނޫނެއްނު. ވަރަށް ބަލާވެސް ހެދިއެއްނު. ކޮންމެ ދުވަހަކު މޫދަށްވެސް އެރިލަން ވާނެ. އޭރުންނެއްނު މަޖާވާނީ. އޭ، ކޮން ހުނުމެއް ތި ހެނީ؟ ނިހާން ބަހައްޓާފަ ހިނގާ އަހަރުމެން ދާން. ނިހާނަށް ރަނގަޅުވެސް ވާނީ އެގޮތް. އާ، ހަމަ ރަނގަޅަށް ތިބުނީ. ކަލޭމެން ތީ ދެން މާ އޯޕަންކޮށް އުޅޭ ބައެއް ވިއްޔަ. ބުނަން ރިޔާޒު، ނީނާ އަދި ކަލޭވެސް ދޫކޮށްލާނެ. އޭ، އެހާ އަވަހަށް ފަނޑި ނުހަދާ. ރިޔާޒު މަޖަލަށް އެއްޗެކޭ ބުނީމަ ތި ހިތްހަމަނުޖެހުނީނު. ނިހާން މަލަކާދެކެ އަދިވެސް ހަމަ ލޯބިވޭ. އޭ ނަސްރާ، މި ރަށުތެރޭ އުޅޭއިރު ފަސީގެ އަތުގަ ހިފައިގެން އުޅެވޭތޯ ބަލަ. އޭނަ ނުބުނާނެ ކަލޭ ދެކެ ލޯބިވެޔެކޭ. ކަލޭ އެކަންތައް ވޭތޯ ބަލަ. އެހެންވެއްޖިއްޔާ މީ ލޯބީގެ ދަތުރެއްތާ؟ ރަނގަޅު، ރަނގަޅު. އަނގަ ނުތަޅާ ހިނގާ ރަށުތެރެ ބަލަން ދާން. އޭގެ ފަހުން ކަމެއް ކުރެވޭނެ ދޯ. އޭ، މަގޭ ދޮށި ކޮބާ؟ ދެންމެ ތިބުނީ ކީކޭ؟ އެއީ އެމީހުން ސަމާސަޔަކަށް ބުނި އެއްޗެއް. މަލަކާ އެނގޭނު އެމީހުންގެ ސަމާސާ. ނީނާ ދައްކާނެ ކަހަލަ ވާހަކަ. ނިހާން! އަހަރެން ދެކެ ރުޅިއަޔަސް އަހަރެން ގޮވައިގެން ދެވިދާނެއްނު. މަލަކާ ގޭތެރޭގަ ހުރީނު. ދަރިޔަކު ލިބެން އުޅޭތީ ވަރަށް އުފާވެފަ ދޯ ތި ހުންނަނީ. ފުރަތަމަ ދަރިފުޅު ވީމަ ވާނީވެސް އެހެން. މަލާމާތް ނުކޮށްބަލަ. އަހަރެން އަބަދުވެސް އުޅެނީ އުފަލުގައޭ. މި ދަތުރު އަންނާތީ އަންހެނުން އެއްޗެކޭ ނުކިޔާތަ؟ އޭނައަކީ މާ އަންޑަސްޓޭންޑިންގް މީހެއް. ތިބުނީ އަހަންނަކީ. މަލަކާއެކޭ ނުބުނަމެއްނު. ދަތުރުގެ މޫޑު ދުއްވާލަން ނޫޅެބަލަ. ހިނގާ އެމީހުން ހޯދަން. އެއްވެސް މީހެއްގެ ޒާތީ ވާހަކަ ނުދައްކާނީ. އެމީހުން ކޮންމެ ސަމާސައެއް ކުރިޔަސް އަހަރެން އެކަމާ ސީރިއަސް ވީމަ ވީނު. ތިހެންވެސް ވާނީ ރައްޓެހިން ނަމަތާ. ނިހާން އަހަރެން ދެކެ ލޯބި ނުވާ ކަމަކަށް ނުވާނެ. ޕްލީޒް މަލަކާ، ތި ވާހަކަ ހުއްޓާލަބަލަ. މަލަކާ ތިކަން ހަނދާން ކުރާކަށް ގެނަމަ އަހަރެން މި ދަތުރު ނުވެސް އައިމުސް. އަހަންނަށް އެނގޭ ނިހާންގެ ވައްތަރު. އިންސާނެއްގެ ބޮލުގެ ކަށިގަނޑު ކަންނޭނގެ. ކޮބާ؟ އެއޮއްތަނު. ތީ ވެއްޓުނު ގޮތުން ބިރުގަތީމަ ހީވިގޮތް ކަންނޭނގެ. ނެތެއްނު. އަނެއްކާ މީ ފަޅުރަށެއް. އިންސާނެއްގެ ބޮލުގެ ކަށިގަނޑު ކިހިނެއް ފެންނާނީ؟ ހިނގާ ދާން. ނަސްރާ ފަސީވެސް ހާދަ ފޯރި ހުރޭ ދޯ؟ ބަލާލަބަ. ރަށުން ބޭރުވެއްޖިއްޔާ ގިނަ އަންހެނުންގެ އޮންނާނެ އެކަން. އާ، މި ދަތުރަށް ފަހު އަހަރުމެންނާ ދިމާކުރުން ހުއްޓާލަފާނެ. އެމީހުން ހީވާކަށް އަހަންނާ ނީނާ ނޫން ރާއްޖޭގެ ރައްޓެހިވެގެން އުޅޭ ބަޔަކު ނޫޅެނީ. ވަރަށް ފޫހި ނަމެއް ފަސީއަކީ. ދެން ކީއްކުރާނީ؟ ނަން ބަދަލުކުރާނީ. ނަސްރާ ބޭނުމިއްޔާ ނަން ވެސް ބަދަލުކޮށްފާނެ. ނޫނޭ. އެއީ އަހަރެން އެހެން ބުނި އެއްޗެއް ނޫން. ފަހަރެއްގަ. ފަހަރެއްގަ؟ އަނެއްކާ މީހަކާ ރައްޓެހިވެގެންތަ ތިއުޅެނީ؟ އަމިޖެ ކޮބާ ބިޓު؟ ބިޓެއް ހުރީކީ ނޫން. އެކަމަކު ހަމަ ވިސްނެނީ. ނިހާން ބުންޏެއްނު އަހަރެން ލަދުގަންނާނެ. އޭނައަށް ނޭނގެނީ ދޯ ނަސްރާ ގާތު އަހަރެން ރައްޓެހިވާން އައިކަން. އޮފީހުގެ އެއްވެސް މީހެއް ގާތު އެ ވާހަކައެއް ނުދައްކަން. ރައްޓެހިވަންދެން އެކަން ބާއްވަން ޖެހެނީ ސިއްރުގަ. ނީނާމެންނަށް އެނގިއްޖެ އަހަރެން ނޯންނާނެ ހާލާނެ. ނީނާއަށް ނޭނގެން ނުހުންނާނެ. މީހަކު އުޅޭ ގޮތުން ވެސް އޭނަ އެނގޭނެ. ލޯބީ ކަންތައްތަކު އޭނަ ހުންނަނީ ހާދަ ވަރެއް. އަހަރެން ރިޔާޒް ކާރީ ބުނި ނީނާއަކީ މިކަހަލަ މީހެކޭ. އަވަސް އަވަހަށް ބިޓުން ބަދަލު ކުރާނެ. ހީވަނީ ރިޔާޒް ދެކެ ވަރަށް ލޯބިވާހެން. އެހެންނު ވަނީ. ޔަގީނެއް ނޫނެއްނު. ނިހާނާ މަލަކާ ދެމެދު އަދިވެސް ގުޅުން އޮވޭތަ؟ ތިގޮތަށް ބިރުގަންނަވާކަށް ނުވާނެ. އާ، އެހެންވެއްޖާ ހުއްޓާލި. ބާ، އެޔޮ ރިޔާޒް މި މަސް ބާނަނީ. ހިނގާބަ ދަމާ. މިއަދަކީ 1420 ވަނަ އަހަރުގެ ސައްވާލު މަހުގެ 12 ވަނަ ދުވަހެވެ. މިރެއަކީ 13 އެވެ. ފަސީއާ އޭނަގެ އެކުވެރިންކޮޅެއް މިއަދު މިރަށަށް އައެވެ. ވޭތުވެދިޔަ 10 އަހަރު މިރަށް އާއްމުގޮތެއްގަ ހުޅުވާލަފަ ނުވިޔަސް، ފަސީއަށް ހުއްދަ ދިނީ އޭނާގެ ވަރަށް ބޮޑު އެދުމެއްގެ މަތިންނެވެ. އެއީ، މިރަށުގެ ރީތި ވާހަކަ އޭނަޔަށް ވަނީ އިވިފައެވެ. އެހެންކަމުން އަހަރެން ކާރީ އޭނަ މިކަމަށް އެދޭތާ ދުވަސްކޮޅެއް ވެއްޖެއެވެ. އަހަރެން އުއްމީދު ކުރަނީ އެމީހުންނަށް މި ދަތުރުގެ އުފާވެރިކަން ބޮޑުވާނެ ކަމަށް. ބަލަބަ، އެހެރީ ޝާތިރު ޓެންޓު. ހިނގާ ގޮސްލަން. މީ ރަށުތެރެ ބަލާން ނިކުމެގެން މިއުޅެނީ. ޓެންޓު ފެނުނީމަ ހިތަށް އެރީ ކޮބާތޯ ބަލާނީ. ފޫއްސެއް ނުވޭތޯ؟ އަހަންނަށް ވަރަށް ހިތްގައިމު އެކަނި މިހެން އުޅެން. ބިރެއް ނުގަނޭތޯ މިތާ އެކަނިމާއެކަނި އުޅެން؟ ކޮންކަމަކާ ބިރުގަންނަން؟ ކޮންމެ މީހަކުވެސް މަރުވާނެ. އެވަގުތަކުން އެކަކަށް ވެސް ސަލާމަތެއް ނުވެވޭނެ. ކީކޭ ފަސީ ބުނަނީ؟ ރަނގަޅު. މިހާރު ކާން ތައްޔާރުކޮށްފާނެ ކަންނޭނގެ. އެބަ އަންނަ. އުޑުމަތި މުޅިން ރަނގަޅު. މިއަދު ވާނެ ދޯ ހަވީރު މިތަނަށް މަސް ބާނަން ދާން. ދޯ؟ ނަސްރާ އެނގޭނެ ހަމައެކަނި ނަށާކަށް ނޫން. ކައްކާލެއްވެސް ހާދަ މީރޭ. ނޫންތަ ނިހާން؟ ނިހާނާ ތި ސުވާލު ނުކުރޭ. މަލަކާ އިންދާ ނަސްރާއަށް ތައުރީފް ކުރާކަށް ނުކެރޭނެ. އޭ އަމުދުން އަހަންނަކީ މިހާ ކައްކަން ބޭނުންވާ މީހެއްވެސް ނޫން. ނަސްރާ މާކުރިން ބުނި އޭނައޭ ކައްކާނީ. ތިބުނީ މާ މޮޅު ވާހަކައެއްތަ؟ ބަލަ، ޔޫރަޕް މީހަކަށް ވާ އުޅުނަސް ކައްކަން އެނގުމަކީ ހުތުރު ކަމެއް ނޫނޭ. ނުދެކެން ޔޫރަޕް މީހުން ކައްކާތަނެއް. އެމީހުންނަށް އެމީހުންގެ ފިރިންނާ ބޯއިފްރެންޑުން އެހީތެރިއެއް ނުވޭތަ؟ އަހަރުމެން ދިވެހިން ބޭނުމެއް ނުވޭ އެމީހުންގެ އަނބިންނަށް އެހީތެރިވާކަށް. ބަދިގެއަށް ވަނުމަކީ ކަލޭމެން ފިރިހެނުންނަށް ދެން މާ ހުތުރު ކަމެއް. ދޯ ނީނާ؟ އެއްޗެކޭ ބުނެބަލަ. މަލަކާޔާ އަހަރެން އެއްބަސް. އަހަރެން މީހަކާ އިނދެފިއްޔާ އެހެނެއް ނުވާނެ. އޭ ފަސީ، ކަލޭ މާ ފޮނިނުވައްޗޭ އިނގޭ. ތިއުޅެނީ ނަސްރާ ބޮލަށް އެރޭކަށްނު. އެތަކު ނަސްރާ ނީންނާތި އޭނަ. ރާއްޖޭން ފިރިހެނުން ހުސްނޫނީ އޭނަ ނީންނާތި. އޭރުން ތި ނަށާ ނެށުމެއް ނުހުރޭނެ. ގޭގަ އިންނަންޖެހޭނެ ދަރިން ބަލަން. ވަރިހަމަ ދަރިން ބަލަން ވިޔަސް ފިރިމީހާ ބުނެފިއްޔާ ގޭގަ މަޑުކޮށްފާނަން. އައްޗި، ހާދަ މުސްކުޅި ހިޔާލެކޭ. ބަލަ، ފިރިންނަށް ކިޔަމަންވުމަކީ އެއީކީ ނޫންތަ؟ އެއީކީ ކިޔަމަންވުމެއް ނޫން. ކަލޭގެ މިނިވަންކަން ނަގާލާފަ އަބަދު ގޭގަ މަޑުކުރާކަށް ނުޖެހޭނެ. އެހެންވިއްޔާ ފިރިހެނުން ވެސް ޖެހޭނީ އެމީހުންގެ މިނިވަންކަން ނަގާލާ ގޭގަ މަޑުކުރަން. ދެން އާއިލާ ބަލަހައްޓަނިއްޔޯ؟ އެއްދުވަހު ފިރިހެން މީހާ އަނެއްދުވަހު އަންހެން މީހާ. އޭ މަލަކާ، އަނގަ ނުހުޅުވާ އިނދޭ. ތިހެން ޖަވާބު ދޭން އަނގަ ހުޅުވާތަނުން އަނގައިން ޕާސްތާކޮޅު ވެއްޓިދާނެ. ބުނާ، އެހެންވެގެން ނިހާން މަލަކާ ނީނީ ވެސް. ނިހާނަށް މަލަކާގެ އެނގެނީ. އަހަރެން ބުނެފާނަން ވާހަކައެއް. ޒަމާން ބަދަލުވަމުން ދާ ވަރަކަށް މީހުންނަށް ވެސް އެ ބަދަލު އަންނާނެ. ކޮންމެ ގައުމެއްގަ ވެސް އޮވޭ ސަގާފަތަކާ އުސޫލުތަކެއް. އަހަރެން އެންމެ ދެރަވަނީ ރާއްޖޭން އެކަހަލަ ރީތި އާދަތައް ނެތިގެން ދާތީ. ނުސީދާ ގޮތަކަށް ތި ވިދާޅުވަނީ ދިވެހި އަންހެންކުދިންގެ ރީތި އާދަތައް ގެއްލިއްޖެ، އެހެންނޫންތޯ؟ ނޫނޭ، އަންހެނުން އެކަންޏެއް ނޫން. ފިރިހެނުންގެ ރީތި އާދަތައް ވެސް ނެތި ހިނގައްޖެ. ކޮބާ ކޮބާ؟ ކަލޭމެން ތި ގެންގުޅެނީ މާ ކަޓު ހިޔާލެއް. ބުނާ. މީގެ 20 އަހަރު ކުރިން ކަންތައްތައް އޮތް ގޮތަށް މިހާރު ކަންތައްތައް ކުރަން ވެއްޖެ ކަމަކުނުދާނެ. މިހާރު މީ ދެމަފިރިން ގުޅިގެން މަސައްކަތް ކުރާ ޒަމާން. ބަދިގެތެރެ ހުންނަނީ ނުލާހިކު ޗާލުކޮށް ހަދާފަ. ދެން ކީއްވާނީ އަހަރުމެން ފިރިހެންވެރިން އަންހެނުންނަށް އެހީތެރިވެދިނުމުގެ ގޮތުން ފިޔާކޮޅެއް މިރުސްކޮޅެއް އެއްޗެއް ކޮށާލަދިނިއްޔާ؟ އޭ ކޮބާ؟ އަނގަ ނަގައިގެން ތިބޭ. އަހަންނާ ނީނާއެއްނު މޮޅުވީ. ކަޓު ރިޔާޒް، ކަޓު ފަސީ. އޭ، ކީއްވެ ކަޓު ނިހާނެއް ނުބުނީ؟ އޭ، އަރާ ބާރު. ކިހިނެއްތަ؟ ރަނގަޅު. ނެތްތަ ޝައުގުވެރި ވާހަކައެއް ކިޔާދޭނެ މީހަކު؟ އަޑުއަހަން ބޭނުންތަ؟ އާ، އެކަމަކު ބިރުވެރިވާން ޖެހޭނެ. ކިޔާދޭން ވެސް މިއުޅެނީ ބިރުވެރި ވާހަކައެއް. އެއީ ފްލޯކެއްތޯ؟ މީ ތުންތުންމަތިން އިވިފާ ވާހަކަ ކަމަށް ބުނެ އުޅެނީ. އެއީ ރާއްޖޭގެ ކޮންމެވެސް ރަށެއް. އެ ރަށުގަ އުޅުނު ކުޑަ ފިރިހެން ކުއްޖެއް. މީހުން ބުނަނީ އެކުއްޖާގެ އުމުރުން 11 އަހަރޭ. އެކުއްޖާއަށް ކޮންމެ ރެއަކުވެސް މި ހޭލެވެނީ އަންހެނަކު ހަޅޭއްލަވާ އަޑަށް. ހަމަ ކޮންމެ ރެއަކުވެސް އެ އަޑެއް މި އިވެނީ މެންދަމާ ލިޔު 3 ޖެހާއިރު. އެ އަޑު އިވުމާއެކު އޭނަ ލޯ ހުޅުވައިގެން ބަލަން މި އޮންނަނީ. އެހެން އޮއްވާ އޭނަ މި ފެންނަނީ އޭނަގެ ބައްޕަ ދޮރު ހުޅުވާލާފަ ނިކުންނަތަން. ކަލޭގެ ހުރި ނުބައިކަމެއް. އަދިވެސް މަރުނުވަނީތަ؟ ކޮންމެ ހަނދުމަހެއްގެ މިރޭ މިތަނަށް އަހަރެން ހޯދަން ތި އަންނަނީ ކީއްކުރަން؟ މިތަނުން ރައްކާވޭ. ކަލޭ ތީ މަރުވެފަ ހުރި މީހެއް. ކަލޭ ތިއުޅެނީ އަހަރެން މަރާލަން ވެގެން. އަހަންނެއް މަރެއް ނުވާނެ. ހުރެބަލަ ކުޅި ދައްކާލާނަން. އޭގެ ކުރިން އަހަރެން ކަލޭގެ ދުވަސް ދުއްވާލާނަން. ހީކުރީތަ ތިހެން އުޅެވޭނެ ކަމަށް؟ ކަލޭ ކައިރިވާ ކޮންމެ އަންހެނެއްގެ ދުވަސް ދާނެ. ގަބޫލު ކުރެވޭތަ؟ ހުރި ނުބައިކަން ބަލާބަލަ. ސަންފަޔާ ދޮންއައިސަވެސް މަރާލީ ކަލޭތަ؟ މިހާރު ކޮބާ ތަނެއް މޮޔަ؟ މިއޮއް ދަންވަރު ކޮންތާކަށް ތި ދިޔައީ؟ ކަލޭ އަމާ މަރުވި ގޮތަށް މަގޭ އަތުން މަރުވާން ކަމަށް ތި އުޅެނީ. އަންހެން މީހާއަކީ ރޫހެއްތަ؟ ފިރިމީހާގެ އަތުންނޯ އޭނަ މަރުވަނީ. ވަރަށް އަނިޔާވެރި ގޮތަކަށް އޭނަ މަރާލާފަ، ބިންމަތީގަ ދަމަމުން ދަމަމުން އަތިރިމައްޗަށް ގެންގޮސް، ބޮއްކުރައެއްގަ ލައިގެން ފަޅު ރަށަކަށް މި ގެންދިޔައީ. އެކަމަކު ހަމަ ކޮންމެ ހަނދުމަހެއްގެ ރޭ އެ އަންހެންމީހާ އެރަށަށް އަރާ ފިރިމީހާ ގެޔަށް ދަނީ. ގޮއްސަ ބުނަނީ، އަހަރެން މަރެއް ނުވޭ. އަހަރެން މަރާލަން އަންނާށޭ. އަހަރެން ކަލެއަށް އުނދަގޫކުރަން އަންނާނަމޭ. އެ އަންހެން މީހާ މޫދުން ރަށަށް އަރާއިރުވެސް، އަދި ފައިބައިގެން ދާއިރުވެސް ހުންނަނީ ލެއިން ރަތްތެޅިފަ. އެހެންވެއްޖެ ދަރިފުޅަށް ކިހިނެއްވީ؟ މަންމާ! މަންމާ! ކޮބާ ފިރިމީހާ؟ އެކުއްޖާގެ މަންމަ ހޯދަން އެކުއްޖާ ނުކުތް ރޭ އޭނަގެ ބައްޕަ. ޝާތިރު މަޑުކުރޭ. އަހަރެން ވާހަކަ ފުރިހަމަ ކުރާނަން. އޭނަ ބައްޕަ މަންމަ މަރާލި ގޮތަށް އެ ކުޑަ ދަރިފުޅުވެސް މަރާލި. ހަމަ އެވަގުތު އަންހެން މީހާވެސް ފިރިމީހާ މަރާލި. ރަނގަޅު. މުޅި އާއިލާ ސައިކޯ ދޯ؟ މަށަށް ހީވަނީ ގުޑައިދޫގެ މަރުކަޒު ނަހަދާއިރު ހިނގި ހާދިސާހެން ތީ. ތިކަހަލަ ވާހަކަ ނުދައްކަބަ. ޝާތިރު ގަބޫލުކުރަންތޯ؟ މަރުވެފަ މީހަކު ލެއިން ތެތްތެޅިގެން ރަށަށް އަރަނީޔޯ. ކާކު ގަބޫލުކުރާނެ؟ އަނެއްކާ އެވަރުގެ ފިރިހެން ކުއްޖަކު އެހާ ބިރުކުޑަކޮށް ނޫޅޭނެ. އޮހޮ، ހުރިހާ ވާހަކައަކީ ފުލޯކެއް ނޫން. އަހަރުމެންނަށް ގަބޫލުކުރަން ދަތިވަނީ އެހެންނު. އަހަރުމެންނަށް ކިހިނެއް އެނގެނީ ރިޔާޒަކީ ފަތިސަނދުރުގަ އުޅޭ ޖިނާ ކަހަލަ މީހެއް ނޫންކަން؟ ނީނާއަކީ ހަންޑިއެއް ނޫންކަން؟ ފަސީހަކީ ޑްރޭކިއުލާއެއް ނޫންކަން؟ ކޮންމެ މީހެއްގެވެސް ފޮރުވިފައިވާ ސިއްރުތަކެއް ހުންނާނެ. އެކަމް ދެންމެ ތި ކިޔައިދިން ވާހަކަތަކީ ހަގީގަތެއް ނޫން. ފުލޯކެއް. ކީކޭ ފަސީ ޑްރޭކިއުލާ ބުނަނީ؟ ނޯ ކޮމެންޓް. އޫ! އަހަރެން ބިރުގަނެއްޖެ. ހިނގަ ދާން. ކޮބާ މަލަކާއާ ނިހާން؟ ބިރުކުޑަ ބައެއްތަ؟ ކަލޭމެންނަށް މިރަށަކީ ކޮންކަހަލަ ރަށެއްކަން އެނގޭނަމަ، ތިހެނެއް ނުބުނާނެ. ކީއްވެތަ އަހަރެން މިއުޅެނީ މަރުވާށޭ؟ އަހަރެން އަބަދުވެސް އުއްމީދު ކުރަނީ މާދަމާ ދުނިޔޭގަ ހުންނާނެ ކަމަށް. ދުނިޔޭގަ ހުރުމަށް މަސައްކަތް ކުރުމަކީ ވާޖިބެއް. އަނެއްކާ ތި ލޯބި ލޯބި ދަރިފުޅު ދެކިލާހިތް މި ބައްޕަވެސް ވާނެއްނު. މިހާރު ހިތަށް އަރަނީ ވިހާ ގަދަވީމަ ދަރިފުޅު ގޮވައިގެން މިރަށަށް އައިސް މިތަނުގަ އިންނާނީއޭ. އެހެންތަ؟ އަހަރެންގެ ހިޔާލަށް ވެސް އެބަ ފެނޭ ދަރިފުޅު ދުވެ އުޅޭ. މިހާތަނަށް ދުވަން ފަށާފި. ހިޔާލަށް ކިހިނެއް ވެދާނެ؟ ހިޔާލަކީ ކިހާ މުއްސަނދި އެއްޗެއް. އަޅެ ހިޔާލުކޮށްބަ. މުޅި ރަށް އޮތީ އަހަރެމެންނަށޭ. އަޑުއަހަންތަ ތިއޮތީ؟ އެހެންވިޔަ ރަނގަޅަށް އަޑުއަހައްޗޭ. އެ ރޭގަނޑު އެ ބޮޑު ރަށުގަ އަހަރެމެން ދުވަނީ ދުވަނީ. ވަރުބަލިވެގެން ގޮސް އިށީންނަނީ ގަހެއްގެ ބުޑުގަ. ކޮބާ ދަރިފުޅު؟ ދަރިފުޅު އޮންނާނީ. ދެން ހިނގާ ދާން. އަދި ނުވޭ ދާހިތެއް. ކާކަށް ވެސް ނުހެދޭނެ ކަންނޭނގެ. މިހެން މިހާ ގިނައިރު އަހަރުމެން ދެމީހުން ބޭރުގަ އުޅުނީމަ އެމީހުން ބުނާ ފަންޑި ހަދަނީ. އެއިން ކޮންމެ މީހަކު ވެސް ފޫހިފިލުވަން މީހަކު އެބަހުއްޓެއްނު. އަހަރުމެން ވެސް މިނިވަންކަން އޮންނަން ޖެހޭނެއްނު. އަހަރުމެން މިނިވަންކަމަކީ ނޫންތަ؟ ދެންމެ ފެނުނީ ދޯ؟ އާ، އަޑުއައި އެހެން. އެކަމަކު އެއްވެސް ފަތެއް ގަހެއްވެސް ނުހެލޭ. އަހަރުމެންނަށް ފިނިވި ދޯ؟ ބަލާލަން އިނގޭ. ތެދު، ތެދު. ހިނގާ. އޭ، ކަލޭމެން ކޮންތާކުން ތިޔައީ؟ މުޅި ރަށް ވަރާ ދުވީތަ؟ އަހަރުމެން ތިބީ އަތިރިމަތީގަ. ތިއްބާ ނުބައި ގޮތަކަށް ވައިރޯޅިއެއް ޖެހެން ފެށީމަ އަވަހަށް މިއައީ ދުވެފަ. ބިރުގަތީ ދޯ؟ ކަލޭމެންނެކޭ މަލަކާއެކޭ ތަފާތެއް ނެތެއްނު. މަލަކާ ކިހިނެއްވީ؟ މިއަދު ހެނދުނު ރިޔާޒުމެން މަސް ބާނަން ތިބި ތަނަށް ދަނިކޮށް، އިންސާނެއްގެ ކަށިގަނޑު ފެނުނީ. ފެނުނީކީ ނޫނޭ، ފެނުނުހެން ހީވި. އެހެންވެގެންތާ އަހަރުން ދެވަނަ ފަހަރަށް ބަލާ ބަލާ އެއްޗެއް ނުފެނުނީ. ނިހާނަށް ނުފެނުނަސް އަހަންނަށް ހަމަ ޔަގީނޭ އެއީ ކަށިގަނޑެއްކަން. ވެދާނެ ކަންނޭނގެ ކުކުޅެއް ކަށިގަނޑަށް. ކުކުޅު ކަށިގަނޑެއް ފެނިގެން މަލަކާއަށް ހީވީ އިންސާނެއްގެ ބޮލެކޭ. ކުކުޅު ކާހިތުން ހީވި އެއްޗެއް ކަންނޭނގެ. އޭ ނިހާން، މަލާމާތް ކުރާނެ ކަމެއް ނެތް. ކިތަންމެ ބިރުކުޑަކަމަށް ހެދިގެން އުޅުނަސް ނިހާނަކީ ވެސް ޖެހިލުން ކުޑަ މީހެއް ނޫން. ހަމަ ޖެހިލުން ވޭ ކަންތައް ކުރަން. ނީނާ ވެސް ނިހާނަށްވުރެން ބިރުކުޑަވާނެ. ޔެސް. ތިބުނާ ބަހަކުން ވެސް މާނަ އެކުލެވިގެން ވޭ ދޯ؟ އައްތި. ދެންމެ ދެމީހުން ބިރުން ހަލާކުވެފަ ތިބީ. މިހާ އަވަހަށް ސަކަރާތް ޖަހަން ފެށީ. ނަސްރާ، ތި ކެއްކި އެއްޗެއް ކާންދޭން އުޅޭ. ގޭތެރޭގަތަ ކާނީ؟ އޭ ކީއްވެ ތި ނިއްވާލީ؟ ކާން ރެޑީ. އޭ ފަސީ، ކަލޭތަ ޝާތިރު ބަލާ؟ މަ އެކަނި އެހާ ދުރަށް ދާންވީ؟ ނިހާން ވެސް މަޑުކުރޭ. ފަސީއާއެކު ދާނީ އަހަރެން. އެންމެން ކާން ފަށާ. ހޯ، ތިއުޅެނީ ކޮންމެސް އެހެން ކަމަކު. އޭ ނީނާ، ގޯސް ވާހަކަ ދައްކަން ނޫޅޭ. އަހަރެމެން މިތިބީ ސީދާކޮށް. ޝާތިރު ހޯދަން ދާނީ ސީދާ މަގުން. އަވަހަށް ދޭ. ފަސީމެން އަންނަންދެން އަހަރެން ނުކައި މަޑުކުރާނަން. ކެޔަސް މައްސަލައެއް ނެތޭ. އޭ ފަސީ، ނަސްރާ ބަލައްޗޭ ރަނގަޅަށް. އެހެންނޫނީ އަހަރުމެންނަށް މިހާ މީރުކޮށް ކާކަށް ނުލިބޭނެ. އަހަރެމެންނަށް ތުރުކުރިން ޖިންނި އަންނާނީ ކަލޭމެން ކާރިއަށް. ކަލޭމެން ނަމާދެއް ވެސް ނުކުރަމުން. ސަމާލުވެ ތިބޭ ކަލޭމެން. އޭއް، ބިރުގަންނަ ކަހަލަ ވާހަކަ ނުދައްކަބަލަ. ދަތުރުގެ މަޖާކަން ކެނޑި އެންމެން ބިރުގެންފާނެ. އަހަރެން އެމީހުނަށް އެ ވާހަކަ ކިޔާދިނީމޭ. ކާންވެގެން ބަލާ މިއައީ. ކިހިނެއް ވީތޯ؟ މިތާ އުޅޭ ބުޅަލެއް އުނދަގޫ ކުރާތީ އޭތި ފެނޭތޯ މި މަސައްކަތް ކުރަނީ. މިރަށުގަ ބުޅާވެސް އުޅޭތޯ؟ އާ، އެއީ މިރަށަށް އާ ގެސްޓަކު ގެނައި ބުޅަލެއް. އޭނަ އަތުން އޭތި ދޫވި ގޮތަށް އެ އުޅެނީ. އަހަރެން އުޅެނީ އަދި އޭތި އަތުނުވެގެން. އޭތި ކަންނޭނގެ އެ އުޅެނީ. ހިނގާ ދަމާ. އަޅުގަނޑު ވާހަކައެއް އަހާލަންތޯ؟ އާ، ބޭނުން ވާހަކަ އަހާ. ދެންމެ ވާރޭވެހި ކިލަމެއް ވިތޯ؟ އަޅުގަނޑު މިއައިރު ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް ހަމަ ކުއްލިއަކަށް ދެ ވާރޭވެހި ގައިގަ ޖެހިލާފަ ދިޔަ. އަނެއްކާ ރިޔާޒުމެންވެސް ތިބީ ހަމަ މިކަހަލަ ވާރޭވެހިއަކާ ދިމާވެގެން ބިރުންނޭ. ގަހެއްވެސް، ފަތެއްވެސް، ވައި ޖެހުނުވަރު ބަލާފަ ކަނަ ހެލޭ. އެއީ އެއްވެސް ކަމެއް ނޫން. ފަސީ އަބަދުވެސް އުޅޭނީ ކަމަކާ ކަންބޮޑުވެގެން. އަޅުގަނޑު އޭރުވެސް ބުނި ވައިވެސް ޖެހޭނެ ނޫންހޭ. އެއީ ދެން އެވަރު ކަމެއްތަ؟ އެކަމަކު ދެންމެ ވައި ޖެހުނީ ތަފާތުކޮށް. ކުއްލިއަކަށް ޖެހުނީވެސް. ކުއްލިއަކަށް ހުއްޓުނީވެސް. އެހެންތަ ވައި ޖެހެނީ؟ އެހެންވިއްޔާ، ފަސީއަށް ކީކޭ ހީވެގެން ތިއުޅެނީ؟ ވަކި ގޮތަކަށް ހީކުރެވުނީކީ ނޫން. އެކަމަކު ތަފާތު. އެއްވެސް ކަމެއް ތަފާތެއް ނުވޭ. މާނައެއް ނެތް ކަންތައްތަކާ ބިރުގަންނާކަށް ނުވާނެ. އެހެން ނޫނަސް، ތީ ފިރިހެނުންގެ ގޮތެއް ވެސް ނޫނެއްނު. މަޑުކޮށްލާ އެބަ އަންނަން. މިރޭ ކައި ނުނިންމާތި. ވާހަކަ ދައްކަން ތިބޭ. އަހަރުމެން ދަނީ. އޭ، ކޮންތާކަށް؟ ބަލަ، ހަނދުވަރު ކިހާ ރީތި. ކަލޭމެންވެސް ބޭނުން ތަނެއްގަ އެކަނިވެލަން ތިބެން. އަހަރުމެންވެސް މިދަނީ އެކަނިވެލަން. ހަނދުވަރު ބަލަ. މިހާރަކު ބިރެއް ނުގަނޭތަ؟ އަބަދު ބިރުންތަ އުޅެންވީ؟ ހީވާ ކޮންމެ އެއްޗަކީ ހަގީގަތެއް ނޫން. އަންނާނަން އަތިރިމަތިން ބުރެއް ޖަހާލާފަ ކައި ނިމެން ވާއިރަށް. ޔަގީން އެއުޅެނީ އަހަރުމެން ބިރުގަންނަވާލަން. އެމީހުންނަށް ކިހިނެއް އަހަރުން ބިރުގަންނުވޭނީ؟ އަހަރެން ބިރުގަންނަވަން. ހާދަ ފާޑަކަށް ތި ބަލަނީ. އަހަރެން ދުވެފަ އެމީހުން ކައިރިއަށް ގޮސް ބިރުން އުޅޭނަން. އަހަރެން ނީނާ ގެއްލިއްޖެ. އޭރުން އެމީހުން ހޯދަން ނިކުންނާނެ. މިފަހަރު ރަނގަޅަށް ބިރުގަންނުވާލަން. ކީއްވެ އަހަރެން ބިރުގަންނަންވީ؟ އަހަރެން ބޭނުންވަނީ މަލަކާއާ ނަސްރާ ދެމީހުން ބިރުން ފިއްކަނޑައިގެން ދާވަރު ކޮށްލަން. ހަނދާން ކުރާތި. ފަޅާއަރައިފި އަހަރެން ނީނާ ގޮވާނަން. އޭގެ ކުރިން ނީނާ އޮންނާނީ ނިކުމެގެން. ލޯބި. Twinkle, twinkle, little star, how I wonder what you are. Baa, baa, black sheep, have you any wool? Yes, sir, yes, sir, three bag full. One for my master. One for my master. ދެން ކީކޭ ކިޔަނީ؟ އާ! ރިޔާޒު! ފަސީ! ރިޔާޒު! ފަސީ! ނަސްރާ! އަހަރެން މަރާ ނުލާތި. އަހަރެން މަރާ ނުލާތި. ގޯތި ގެދޮރު ބިނާކުރާއިރު، އެގެއަކާ ދޭތެރޭ ދެކެމުން އަންނަ ހުވަފެން ހަގީގަތަކަށް ހަދާދެނީ ގޭގެ ޑިޒައިން. ތަނަވަސްކޮށް ގުދުރަތީ އަލިކަމާ ވައިވަންނަ ގޮތްތައް ހިތްފަސޭހަކޮށް ހުންނަ ގެއެއް ބިނާކުރުމުގެ ފުރަތަމަ ފިޔަވަޅަކީ ރަނގަޅު ޑިޒައިނެއް ހެދުން. ޒަމާނާ ގުޅޭ ތަފާތު ޑިޒައިންތަކަށް ގެދޮރު ފަރުމާކުރުމަށް ކަމުގެ ތަޖުރިބާހުރި އާކިޓެކްޓުންނާ އިންޖިނިއަރުންގެ ހިދުމަތް ހޯއްދަވަން ބޭނުންފުޅުނަމަ، ހަންނާން ޔޫސުފް އާކިޓެކްޓްސް ޚިޔާރު ކުރައްވާ. ދެޖިންސްގެ ހުރިހާ އުމުރުފުރަކާ ގުޅޭ ގޮތަށް ތަފާތު ޑިޒައިންތަކުގެ ހެދުންކޮޅުތަކާއި، ގޭތެރެ ބޭނުންވާ ދޮރުފައްޗާއި ކުޝަން ކަވަރު ފަދަ ހުރިހާ ވައްތަރުތަކެއް ފަހައިދިނުމާއި، ތިޔަބޭފުޅުން ބޭނުންފުޅުވެލައްވާ ގޮތަށް ޕާޓީތަކަށް ޑްރެސް ތައްޔާރުކޮށްދިނުން، އަދި ހާއްސަކޮށް ވެޑިން ވެސް ފަހައިދިނުން. ތިޔަބޭފުޅުންގެ ޔާސްމީން ކްލޯތިން. ބެންބެންނޭ! ބެންބެންނޭ! އޭ، ކިހިނެއްވީ؟ ކޮބާ ނީނާ؟ އޭނަ ގެއްލިއްޖެ. ދެމީހަކު ވާހަކަ ދައްކަމުން އަންނަނިކޮށް، ކުރި ކުރިގެ. އޭނާ ވާހަކަ ދައްކަމުން އައި. އޭނާ ވާހަކަ ދައްކަމުން އައި. އޭނާ ޚަބަރު ނުވެގެން ފަސް ބެލިއިރު އޭނާ ނެތް ފެންނާކަށް. ރިޔާ، ސަކަރާތް ނުޖަހާ. ކޮބާ ނީނާ؟ ކޮބާހޭ ނީނާ؟ އަހަރެން ގެއްލިގެން ކީކުރަން ކޮބާ ސަމާސާ ކުރަންވީ؟ ހިނގާ އަހަރެމެންނާ އެއްކޮށް ދާން. ޔަގީނޭ އުޅެނީ އަހަރެމެންނަށް ލަނޑެއް ދޭންކަން. ރިޔާޒް ދައްކާ ވާހަކަ އަޑުއަހާކަށް ނުވާނެ. ރިޔާޒް، ހަމަ ކޮންމެ ކަމެއްގަ ހުވާ ކުރަން ޖެހޭތަ؟ ސަމާސާ ވިޔަ ނޫނަސް ބުނޭ. ދެމީހުން އެކުގަ އަންނަނިކޮށް ހަމަ ކުއްލިއަކަށް ގެއްލެން ޖެހޭތަ؟ ކަލޭމެން އެކަކުވެސް ގޮސްގެން ނުވާނެ. މިތާ ތިބޭ. ނީނާއަކަށް ނުކެރޭނެ މާގިނަ އެހެން ހުންނާކަށް. އޭނަ އަންނާނެ. ބަލަ ތި ހެނީނު. ސަމާސައެއް ކުރަން ވެސް އިނގެނީކީ ނޫނޭ. ކަލޭމެން މިތަނުން ނައްޓާއިރަށް މަލަކާ ބުނެފި ކޮންމެސް ކުޅިގަނޑެއް ކުޅޭށޭ އުޅެނީ. ކޮންމެސް އެކަކު ގެއްލޭނެ އަހަރުމެން ލައްވާ ހޯދުވަންށޭ އުޅެނީ. ފަޅާއެރީނު. ދެން ތިކަހަލަ ސަމާސަ ނުކުރާތި. ތީ ވާވަރަކީ. ދެން ގޮވާ ނީނާއަށް އަންނާށޭ. ލަވައެއް ނެށުން ވެސް އަދި އޮތީނު. ނީނާ، ސަމާސަ ފަޅާއަރައިފި. އަހަރެން ގާތަށް ހިނިއައީ. ދެން ނިކުމޭ. ނީނާ! ސަމާސަ ފަޅާއަރައިފި. އަހަރެން ގާތަށް ހިނިއައީ. ނީނާ! ރިޔާޒް، ދޭ އެކޮޅަށް. މިހާރު ދެން ހިނގާބަލަ ނީނާ ފެނޭތޯ. ސަމާސަ ކުރަން ވެސް މީ ތަންކޮޅެއް ބޮޑުވަރެއްނު. މަށަށް ވެސް ފެނޭ ތިހެން. މިހާރު މާބޮޑަށް ލަސްވެއްޖެއްނު. އަހަންނަށް ފެންނަނީ މިތާ ތިބެން. އޭނަ އުޅެނީ އަހަރެމެން ބިރުގަންނަވަން. ބިރު ނުގަތީމަ ވީނު. މިހާރު އެއޮއް އެކެއް ޖެހީ ވިއްޔަ. އަންހެނުން ވެސް ބިރުކަނޑާލައިގެން އުޅޭތަ؟ ތަންކޮޅެއް ބޮޑުވަރު މީ. ރިޔާޒްމެން ކޮށްފާނެ ކޮންމެ ފަދަ ކަމެއް ވެސް. ދަތުރު މުޅިން ފަނިވީނު. ނީނާ ހޯދަން ދާކަށް ނުވޭތަ؟ މާ ބޮޑަށް ލަސްވެއްޖެ. ކީކޭތޯ؟ ކޮން ކަމެއް ކުރަންތޯ ލަސްވީ؟ އެއީ އެހެން ބުނި އެއްޗެއް ނޫން. ކޮންމެ ދެމީހަކު ދެމީހަކު އެމީހުން ހޯދަން ނިކުމޭ. ކިހިނެއްތޯ ވާނީ އެންމެން އެއްކޮން ދިޔައީ؟ ކަމަކު ނުދާނެ. ފަސީހާ ނަޝްރާ ރަށުގެ އެކޮޅަށް ދޭ. މަލަކާއާ ނިހާން ރަށުގެ އެކޮޅަށް އަތިރިމަތިން ދާން. ރިޔާޒް. ރިޔާޒް އާދޭ އަހަންނާ އެއްކޮށް. މިހާރު ކިހާ ދުރަކަށް ހިނގައްޖެތަ؟ ދެން އާދޭ އަތިރިމަގުން ދާން. އަހަރެން ވަރަށް ބިރުއެބަ ގަނޭ ވަލުތެރެއިން ދާން. ނީނާ! ނީނާ! ކަލޭ އޮތްތާކުން ނިކުމޭ! ކޮންކަމެއް ވާނީ؟ އޭނަ އުޅެނީ އަހަރެން ބިރުގަންނަވަން ވެގެން. އަތުގަ ތިހާ ބާރަށް ނިހިފާއްޓަބަލަ. ތަދުވޭ. ނިކަން ހަމަޖެހިގެން ހިނގާބަލަ. މަލަކާ ގޮވާބަލަ ބާރަށް. ނީނާ! ނީނާ! ދެން ކުޅިވަރު ކުޅެން ނޫޅެ ނިކުމެބަލަ. އަހަރެމެން އެންމެން މިއުޅެނީ ކަލޭ ހޯދަން ވެގެން. ނީނާ! ނީނާ! ސަމާސަ ފަޅާއަރައިފި، ނިކުމޭ! ރިޔާޒް، ރިޔާޒް. މިގަޑިގަ ހަޅޭލަވަން ނޫޅެ. މިގަޑިގަ އަޑުގަދަ ކުރުން މާ ރަނގަޅެއް ނުވާނެ. މިހާރު 2 ޖަހައިފި. 2 ޖެހީމަ ކިހިނެއްތޯ ވާނީ؟ އެއީ ރޭގަނޑުގެ އެއްދަންފަޅި. ފަހަރެއްގަ ކަލޭމެން އަހަރެން މިހެން ބުނީމަ އެކަން ޖޯކަކަށް ވެސް ނަގާފާނެ. ރިޔާޒް، އަހަންނަށް ހީވަނީ މިހާރު ނީނާ ގެޔަށް ހިނގާދާނެހެން. ފަހަރެއްގަ އޭނަ އަހަރުން ވީތަނެއް ނޭނގިއްޖެއްޔާ އަހަރުން ހޯދަން ވެސް އުޅެފާނެ. އަނެއްކާ އޭނަގެ ހުރޭތަ ބޮޑު ބައްޔެއް؟ އަދި ހިއެއް ނުވާނެ ބޮޑު ބައްޔެއް ވީހެން ވެސް. އޭނަ ހުންނަލެއް ވެސް ވަރަށް ފިޓެއްނު. އޭނަޔާ ރިޔާޒުއާ އޮންނަނީ ކޮން ގުޅުމެއް؟ ރައްޓެހިކަން. ނެތެއްނު މިތާކު. އަހަރެން މިތާ ބަހައްޓާފަ ދިޔައީ. ނީނާ! ސަމާސަ ފަޅާއަރައިފި، ދެން ނިކުމޭ! لا إله إلا الله. އެއީ ނީނާ. އެއީ ނީނާ ގެންގުޅު މޫނުމަތި. ޔެސް، ޔެސް، ޔެސް. އަވަސް، އަވަސް. އަހަރެން ކުރިމަތީ ހުރޭ. ދުވޭ، އަވަސް، އަވަސް، އަވަސް. އަވަސް، ދުވޭ، ބާރު ދުވޭ، ބާރު ދުވޭ، ބާރު ދުވޭ. ކުރާށޭ. ސުބްޙާނަﷲ. އަހަރެން ހޯދަން މިއުޅޭ ކަންތަކާ ބާވައި ދިމާވީ. ދެން ކީއްވެ؟ ދެން ކީއްވެ އަހަރެން މި ސަލާމަތްވީ؟ ޔަގީން. ހަނދާ އެއްޗެއް ކޮންމެސް ގުޅުމެއް ވޭ. ހަނދުގެ މައްޗަށް ކަޅު ވިލާ ނެރުމުން އޭތީގެ ބާރު އިތުރަށް ގަދަވާ ކޮންމެސް ފޮތަކުން ދުން ހަދާނެ ވޭ. ކޮބާ އެމީހުން؟ ވަރުބަލި ވެއްޖެ. އާދެ އިށީންނަ. އާދެ އިށީންނަ. ޔަގީން މިހާރު ނީނާ ވާނީ ގެއިވެކަން. ނީނާގެ ވާހަކަ ނުދައްކަބަލަ. ކީއްވެ ނިހާން އަހަންނާ ދުރުވީ؟ އަހަރެން މިހާރުވެސް. ނިހާން ކައިވެނި ކުރި ހަބަރު ލިބުމުން އަހަރެންގެ ހިތް ފަޅައިގެން ދިޔަ. އަހަރެންގެ ހިތަކުން ނިހާންގެ ހަނދާންތަކެއް ފިލައިގެނެއް ނުދިޔަ. ނިހާނާ އެކު އުޅުނު އުފާވެރި ދުވަސްތައް މަތިން އަހަރެން ކިހިނެއް ހަނދާން ނެތޭނީ؟ އަހަރެން ބޭނުން ނިހާނާ ދެ އަނބަށް ވެސް އިންނަން. މި ދަތުރު އައުމުގެ ބޭނުމަކީ ވެސް ނިހާނާ ވަކިން ބައްދަލުކޮށް ވާހަކަދައްކާލާނެ ފުރުސަތު ހޯދަން. އަހަރެން ނިހާންގެ މީހަކަށް ހަދައިދީ އާދޭސްކޮށްފަ ބުނަން. މަލަކާ އެނގޭނެ އަހަރެންގެ ގޮތް. އަހަރެން ބުނެފިއްޔާ ބުނާ ގޮތަކަށް ކަންތައް ކުރާނެކަން ވެސް އެނގޭނެ. ކުރިން ވެސް އަހަރެން ބުނީމެއްނު އެއްވެސް ކުއްޖަކަށް އަހަރެން ބޭވަފާތެރިއެއް ނޫނޭ. ހަނދާން ހުއްޓަބަ. މަލަކާއަކަށް ވެސް ނުވާނެ. އެކަމަކު މަލަކާ. އަހަންނަށް އެނގޭ އެއީ އަހަންނަށް ހެދުނު ގޯހެއްކަން. އަހަންނަށް އެހެން އުޅެވުނީ. އަހަރެންގެ އަންހެނުން ނުލާހިކު ރަނގަޅު. އަނެއްކާ އޭނަ އިނދީ ވިހަން ތައްޔާރުވެ. އަދި ކިރިޔާ ދިރިއުޅުން މި ފެށުނީ. ދެން ކިހިނެއް ދިރިއުޅުން ދޫކޮށްލާނީ؟ އަންހެނުން ކިހާ ރަނގަޅު. ކިހިނެއްވީ؟ ކިހިނެއްވީތަ؟ މިއޮތީ ފޯން ނިވިފަ. އޭ، މި ފޯނު ވެސް މިއޮތީ ނިވިފަ. އަޖައިބެއްނު. އަނެއްކާ މީ ރޭންޖު ނުލިބޭ ހިސާބެއްތަ؟ މިރަށަށް އައިފަހުން ކިތަންމެ ފަހަރަކު އަންހެނުންނާ ގުޅާ. ބަރާބަރަށް ރޭންޖު ލިބޭ. މަލަކާ، މަށަށް ފެންނަނީ ގެޔަށްދާން. ޝާތިރު، ކިހިނެއް ވެފަތަ ތިހިރީ؟ ކޮބާ ރިޔާޒުމެން؟ އެމީހުން، އެމީހުން. ކިހިނެއްވީތަ؟ އަޅުގަނޑުމެންނަށް ޝާތިރު މާ ބާރަށް ދުވެފަ ނަތަން މިވެސް. ބުނެބަ ވެގެން އުޅޭ ގޮތެއް. ނީނާވެސް ރިޔާޒުވެސް މަރު. އޭނާ ހުރީ ގަޔަކަށް ތަތްވެފަ. އޭނާ އޮތީ ފާޑެއްގެ މޫނުމައްޗަށް ވެސް އަޅައިގެން. ހާސްނުވެބަލަ. ތިވާނީ އަހަރުމެން ބިރުގަންނަވަން ކުރި ކަމެއް ކަމަށް. ރިޔާޒުމެން ރޭވުމެއް. ނޯ، ނޯ، ނޯ. އަހަރެން ދޮގެއް ނޫން މި ހަދަނީކީ. އަހަރެން ލޮލުން ދުށިން ނީނާ މަރުވެފަ އޮއްވާ. ދެން އަހަންނަށް ފެނުނީ. އޭނަ، އޭނަ. އަޅެ، ކޮން އޭނާއެއް؟ އަޅެ، ކޯޗެއްތަ؟ ނޭނގެ އަހަންނަކަށް ބުނާކަށް. ހަމަ އެއްގޮތަކަށްވެސް ނޭނގެ ބުނާކަށް. ގަބޫލެއް ނުކުރާނަން. ހަމަ ތެދެއް މި ބުނީ. ރިޔާޒް މަރުވީ އަހަރެން ކުރިމަތީގަ. އެފަރާތުގަ މޫދުގަ. މަށޭ މީ. އަހަންނަށް ހީވަނީ ޝާތިރުވެސް ރިޔާޒްމެންގެ ސަމާސާގަ ބައިވެރިވަނީ. ތިއުޅެނީ އަހަރުމެން ބިރުގަންނަވަން ވެގެން. ބަލަ، އަހަރެން މީ ކަލޭމެންނަށް ސަމާސާ ކުރާ މީހެއްތަ؟ އަހަރެން ދުވަހަކުވެސް ކަލޭމެންނަށް ސަމާސާ ކުރިންތަ؟ މުޅި ރަށް މިހާރު މި ނާމާން ވަނީ. އަހަރެން އަތުގަ ފޯނެއްހާ ހިސާބުވެސް ނެތް. ކަލޭމެން އަވަހަށް މާލެ ގުޅާ. ހުރިހާ ކަމެއް ނިމުނީތީ. އަވަހަށް އެތެރެއަށް ވަދޭ. އަވަސް ކުރޭ. އަވަސް، އަވަސް. އަވަހަށް ވަދޭ، އަވަހަށް ވަދޭ، އަވަހަށް ވަދޭ، އަވަހަށް ވަދޭ. ދެން ކިހިނެއް ހަދާނީ؟ މާތްރަސްކަލާކޮ. އެހާ ބިރު ނުގަނޭ. އަހަރުމެން މަރުވެގެން މަލަކާމެންނާ ހަމަޔަށް އާދެވޭނީ. އަހަރުމެންނަށް ހިތްވަރު ލިބޭނީވެސް ކަލޭމެން ހިތްވަރު ކުރީމައެއްނު. ކިހިނެއްތަ؟ ކިހިނެއްތަ ހިތްވަރު ކުރާނީ؟ ދުރަށް ދޭ. ތީ ހިލޭ މީހުންނެއްނު. ގޮތަށް ނޫޅެވެ ކަލޭމެން. އަހަރުމެން ގޮތަކަށް ނޫޅެން. މީ ޒުވާން އަންހެން ކުދިންތަކެކޭ. އެމީހުންނަށް ހިތްވަރު ދޭން އަހަރުމެން ކިހިނެއްތަ ހަދަންވީ؟ މި ބުނީ އެއްވެސް މީހަކު އެމީހުންނާ ގާތްވެގެން ނުވާނެ. ދޫކޮށްލާ. އޭ، އޭ، އޭ. ތިގޮތަށް ކަންތައް ނުކޮށް ޝާތިރު ބުނާ. އޭނަ ވަކި ކޯޗެއްތަ އިނގޭނީ؟ އަހަރުމެން މިތާ ވިޔާނުދާ ކަމެއް ނުކުރަން. ތި ހީކުރާ ކަހަލަ އެއްވެސް ނުބައި ނިޔަތެއް ނެތޭ. ފަސީ އާދެބަ. އަހަރެން ނުކުތުމާއެކު ދޮރު ލައްޕާ. އަހަރެން ނުގޮވަނީސް ދޮރު ނުހުޅުވާތި. ކީއްކުރަން ތިއުޅެނީ؟ އަހަރެން މިދަނީ ފޭލިގެއަށް. އެހެން ނޫނީ ގޮތެއް ނުނިންމޭނެ. އަހަރެން ވެސް ދާނަން. ނޫނޭ، ކަލޭމެން އެންމެން މިތަނަކު ތިބޭ. އެކަކުވެސް ނުވާނެ އަންހެން ކުދިންނާ ކާރިވެގެންނެއް. ޝާތިރު ކައި ކީކޭތަ ތި ކިޔަނީ؟ ސަލާމަތް ވާން ބޭނުމިއްޔާ އަހަރެން މި ބުނާ ގޮތް ހަދާ. އަހަރެން އަންނަން. މަޑުކުރޭ. އަހަރެން އަންނާ ބަލާފަ. މަވެސް ދާނަން. ނިހާން މަޑުކުރޭ. އަހަރެން ދާނަން. އެއީ ކުޑަދޮރު ތެޅޭ އަޑު. މީ ނާމާން ރަށެއްކަން އޭނަ އިނގޭނެ. އަހަންނަށް ހަމަ ޔަގީން މީ އޭނަ ކަންތައްކަން. ކިތަންމެ ފަހަރަކު ބުނެފިން ޝާތިރު އެ ކަހަލަ މީހެއް ނޫނޭ. ނާމާން ނަމަ އޭނަ ކެރޭނެތަ ފޭލިގެ ޖަހައިގެން ވަލުތެރޭ އެކަނި އުޅެން؟ ކޮންމެސް ކަމެއް ވެގެން އަހަރުމެންނާ ދޭތެރޭ ނުބައިކޮށް ހިތީ. އޭނަ އެއުޅެނީ ކޮންމެސް ކަމެއް ހޯދަން ވެގެން. އޭނައަކީ ތާރީހީ އިލްމުވެރިއެއް. އޭނަ އިނގޭނެ މި ރަށުގެ ތާރީހު. އެމީހުން އަބަދުވެސް އުޅެނީ ކޮންމެސް ކަމެއް ހޯދަން. ޝާތިރު ރަނގަޅުވީމަނުތަ މިގަޑީ މިތަނުން ނިކުމެގޮސް އެދިޔައީ؟ އެވެނި ކޮން އަޑެއް؟ އެއީ މީހަކު މާނޭވާލާ އަޑު. ޝާތިރު. އޭނެ. އަސީ! އަވަސް، އަވަސް! އެއީ ޝާތިރު ކަންނޭނގެ. އޭނެ ނޫން ކަމަށް ވެސް ވެދާނެއްނު. ނޫން، ނޫން، ފަޒީ. ބިރުގަނޭ. އަހަރުމެން ވެސް މި ތިބީނު. އަވަސް ކޮށް، އަވަސް ކޮށް. އަވަސް ދޮރު ހުޅުވަބަލަ، އަވަސް ކޮށްބަލަ. އަވަސް، އަވަސް، އަވަސް. އެއްވެސް އެއްޗެއް ނުދައްކަންތަ؟ މުޅި ރަށް ހާމަވެއްޖެ. އަހަންނަށް ހީވަނީ ހުރިހާ ކަމެއް ގޯސްވަނީ. މީ ކިހިނެއް ވެގެން އުޅޭ ކަމެއް؟ ކަލެއަށް އިނގޭނެ. އަހަރެން އުޅޭ އެއްޗެއް އެނގޭތަ؟ ކޮންމެސް ކަމެއް ސިއްރު ކުރަން އުޅޭ ހެން ނޫނީ. އޭ މަޑުކޮށްބަ. މިގަޑީ ޝާތިރު ބުނާ ގޮތަށް ކަންތައް ކުރޭ. މިގަޑީ ރުޅި އިސްކޮށްގެން ކީއްކުރާނީ؟ އެއަށް ވިސްނުން ކުރިއަށް ނެރެބަލަ. އަހަރެން އެއްވެސް ކަމެއް ސިއްރެއް ނުކުރާ. އެކަމަކު މީހުން ބުނެ އުޅޭ، މިރަށް ދެފަހަރަށް ފަޅުވީވެސް ބިރުވެރި ހާދިސާ ދިމާވެގެންނޭ. އެކަމާ ބެހޭ ވާހަކަތައް އަހަރެން އަތުގަސް އެބަހުރި. ދެން ކީއްވެ އެވާހަކަ އަހަރުމެން ގާތު ނުބުނީ؟ އެންމެ ފަހުން ވެސް މިރަށަށް އެކަހަލަ ބިރުވެރި ހާދިސާ ދިމާވީ މީގެ 200 އަހަރު ކުރިން. އަހަންނަށް އެނގޭ އަހަރެން އެވާހަކަތައް ކިޔާދިނަސް މިކަން ގަބޫލު ކުރާނެ ކަން ވެސް. އެ ކީއްވެ؟ ނާމާން ރަށަކަށް މީހުން ވަންނާނެތަ؟ މިއަދު ހަވީރު އަހަރެން ފަޒީމެންނަށް ވާހަކައެއް ކިޔާދިނިން. ބިރުވެރި ވާހަކައެއް. އެކަމަކު ރިޔާޒު ވެސް ނީނާ ވެސް މަލާމަތް ކުރި. ތާރީޚު ލިޔެފަކަ ނެތްތަ؟ މާލޭ ރަންނަމާރި އެރީކޭ؟ އަންހެންކުދިން ދިރިހުއްޓާ މެރީއެކޭ؟ ކާކު އެކަން މިހާރު ގަބޫލު ކުރަނީ؟ ކިތައް ރަށުން މިވެނި އެއްޗެއް ފެނޭ، އެވެނި ކަމެއް ވޭ ބުނަނީ؟ ކާކު އެކަން ގަބޫލު ކުރަނީ؟ އަހަރެން ވެސް އެކަން ގަބޫލު ނުކުރަން. އެއީ މިރަށުގަ ނެތް އެއްވެސް އެއްޗެއް ފެންނާކަށް. ކުރީ ޒަމާނު ގެއެއް ނެތްތާކަށް މަރުވެފަ މީހެއްގެ ކަށިގަނޑެއްހާ ހިސާބުން ފެންނާނެ. އަހަންނަށް ފެނުނު ކަށިގަނޑެއް. ކީކޭ؟ ކޮންތާކު؟ އެއޮތާ ގަސްތަކު ތެރެއިން. ނިހާނެއް ގަބޫލެއް ނުކުރި. ކޮބާ؟ ކިހިނެއް ހީވީ؟ މަލަކާ ބުނިތަން އަހަރެން ވެސް ބެލިން. އެއްވެސް އެއްޗެއް ނުފެނުނު. ދެވަނަ ފަހަރަށް މަލަކާ ބަލައިގެން ވެސް އެއްވެސް އެއްޗެއް ނުފެނުނު. އެއީ ކޮންކަހަލަ ކަށިގަނޑެއް؟ އަހަންނަށް ފެނުނީ ހަމައެކަނި ބޮލުގެ ބައި. އަނެއް ބައި ވަޅުލައިފައި ހީވަނީ. ތީ އިންސާނެއް ކަށިގަނޑު މިރަށުން ފެނުނު ފުރަތަމަ ފަހަރު. ހިނގާ މިރަށުން. ފޭބޭނެ ގޮތެއް ހޯދަން. އަވަހަށް އެންމެ އެކުގަ ނިކުންނަމާ ހިނގާ. އަވަހަށް އާދެ. ނޫން، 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 ނޫން. ރޮއެގެން ބިރުގަނެ މިގަޑީ ކަމަކުނުދާ. މިހާރު މިތިބީ ބިރުވެރިކަމުގެ ތެރެއަށް ވަދެވިފަ. ދެން ޖެހޭނީ މިކަމުން ނިކުންނާނެ ގޮތެއް ހޯދަން. ތީ ކޮން ފޮތެއް؟ މީ މިރަށާ ބެހޭގޮތުން މީހުން ދައްކާފަ ވާހަކަތައް. މީގެ އަނެއް ފޮތް ރިޔާޒާ އެއްކޮށް ދޯނިން ވެއްޓި ގެއްލުނު. އެކަމަކު މީން އެއްވެސް ފޮތެއްގަ ބުނެފައެއް ނެތް ސަލާމަތްވެވޭނީ ކިހިނެއް ހަދައިގެން ކަމެއް. އެކަމަކު އެއްފަހަރު ދެ އަންހެނުން ސަލާމަތްވިޔޯ. އެއީ ރަށުގެ ފަޅުތެރޭ ކަނދުފައްޗަކަށް ނިކުމެގެން. އެހެންވެއްޖެ އަންހެނުންނަށް ކަމެއް ނުވަނީތަ؟ ބުނެވޭ ގޮތުގަ ރަށް ނާމާންވާއިރު އެހެން އެއްވެސް މީހަކަށް މިރަށެއް ނުފެނޭ. މިތާ ކާރިން ދޯންޏެއް ދިޔަސް އެމީހަކަށް މިރަށެއް ނުފެންނާނެ. ޝާތިރު ކީއްވެ މައްޗަށް ތިބަލަނީ؟ ހަނދާ މިކަމާ ގުޅުމެއް ވަނީތަ؟ ވެދާނެ. ނިހާން، އަހަރެން އެބަ ވަރަށް ބިރުގަނޭ. ނުރޮއެ މަޑުން ހުރެބަ. ހަމަޖެހިބަ. އަނެއްބައި ކިތައް ފަހަރު ބުނިންތަ ބާރަށް ވާހަކަ ނުދައްކާށޭ. އާދޭ. މި ދެވެނީ ތެދެއް ރަނގަޅަކަށެއް ނޫން. އާ، މިދިމާލު ކަނދުފަތި އޮންނާނެ. ކިހިނެއްވީތަ؟ ނީނާ. ނަސްރާ، ބާރަށް. ނިހާން! ނިހާން! ނިހާން މަ ގެއްލި! ނަސްރާ! ބިރުގަނޭ. ނުރޮއެ މަޑުން އިނދެބަ. އެއްވެސް އަޑެއް ލައްވާން ނުވާނެ. ފަޒީ، އަހަރެން އަދި މަރުވާކަށް ބޭނުމެއް ނޫން. އަހަރެންގެ މަންމަ ވަރަށް ދެރަވާނެ. މަންމަ އަޅަމެން އެކަކުވެސް ނޫނޭ. މިދަތުރު އަންނައިރުވެސް މަންމަ ބުނި މަންމަގެ ހިތް ބިރުގަނޭ. ފަޒީ، އަހަރެން ސަލާމަތް ކޮށްދީ. އިރާދަކުރެއްވިޔާ އެއްވެސް ކަމެއް ނުވާނެ. މަންމަ މަތިން ވަރަށް ހަނދާންވޭ. ވަރަށް ހަނދާންވޭ. ކޮންމެސް އެއްގޮތެއް ވާނެ. އަހަރެން މަރުވުމުން ވެސް ނަސްރާ. ނޫން. ތިހެން ނުބުނޭ. އަހަރެން ބޭނުން ފަޒީއާއެކު މުޅި އުމުރަށް އުޅެން. އަހަރެން ފަޒީ ދެކެ ވަރަށް ލޯބިވޭ. ދުވަހަކުވެސް ތިހެން ނުބުނާތި. ﷲ އިރާދަކުރެއްވިޔާ އަހަރެން މަރުވާނީ ފަޒީގެ އަނބަކަށް ހުރެ. ހިނގާ ދާން. ގެޔަށް ގޮސް ތަޅުލައިގެން ތިބޭނީ. މާދަމާ އިރުއެރުމުން ކޮންމެސް ގޮތެއް ހޯދިދާނެއެއްނު. މި އަނދިރިކަމުގެ ތެރޭ ކިހިނެއް؟ އެއްވެސް ތަނެއް ރައްކާތެރި ނުވާނެ. ޝާތިރު ބުންޏެއްނު. ހަމައެކަނި ސަލާމަތްވެވޭނީ މިރަށު ފަޅުން ބޭރުވީމަ. ހިނގާބަ، މިރަށު ފަޅުން ބޭރުވާނެ ގޮތެއް ހޯދަން. ރިޔާޒު! ރިޔާޒު! ނެތެއްނު. ނަސްރާ ދުއްވާނެ. ސަލާމަތްވާން ބޭނުމޭ މިނޫން ގޮތެއް ނޯންނާނެ. ދޭ! މިބުނީ ދާނެ! ފަޒީ! ފަޒީ! މަންމާ! ނިހާން! ނިހާން! އަހަންނަކަށް ނުދުވެވޭނެ. އަހަރެން ވަރުބަލިވެއްޖެ. އިހަށް ލަކުޑިގަނޑު ހޯދަން ނުގޮސް ބުނެބަ. ކޮންތާކު ކާރިގަނޑު އޮތީ؟ އަހަންނަކަށް ނޭނގެ. އަހަންނަށް ހަމަ އެނގެނީ އެއޮތްތާ ހުރި ބޯ ކަށިގަސްތަކެއްގެ ތެރޭގަ ހުރި އުނިގަހެއް ކައިރީގަ. ތި ހުރިހާ ކަމަކަށް ވެސް މުހިންމީ އެ ކާރިގަނޑު. އަވަހަށް ހިނގާ، އަވަހަށް ހިނގާ ދެން. އަހަރުމެން ފުރާނަ ދުއްލާން އުޅެންވެސް ކަލެއަށް މުހިންމީ އެ ކާރިގަނޑުތަ؟ ކަލޭ އިންސާނެއްތަ ތީ؟ އަވަހަށް ހިނގާ ދާން. އާދޭ، އާދޭ. މަލިކާ، ކޮންތާކު އެ އޮތީ؟ ކޯޗެއް؟ ލަކުޑިގަނޑުތަ؟ އެ ކާރިގަނޑު! ޝާތިރު ކިހާ ދެރަކަމެއް ތީ؟ ކުރިން އަހަރެން އެއްޗެކޭ ނުބުނެ ހުރީ ފަޒީއާ ހެދި. އަހަރެން މިތަނަށް ގެނައީ ހަމަ ރާވައިގެން. ރާވައިގެން؟ ކޮން ރޭވުމެއް؟ މިރަށަށް މީހުން އެރުން ކަލޭ އޮންނަނީ މަނާކޮށްފަ. އެއްވެސް މީހަކު މިރަށަށް އަރަން ކަލޭ ހުއްދައެއް ނުދޭ. އޭގެ މާނައަކީ މިރަށުގެ ސިއްރެއް ވާކަން ކަލޭ އެނގުން. އެކަމަކު ހަމަ މިރޭ އަހަރުން މިތަނަށް ގެނެސް ކަންތައްގަނޑު ތެރޭ އަހަރުމެން ވައްދާނެ. އަހަރެން އެންމެ ފަހަރަކު ނުބުނޭ ފަޒީ ކައިރި އަންނާނެކޭ. ފަޒީ އާދޭސް ކުރާ ވަރުން. ދޮގު! މީގެ ކުރިންވެސް ފަޒީ އުޅުނު މިރަށަށް އަންނަން. އެފަހަރު ފަޒީ ބުނީ ކަލޭ ބުންޏޭ މިރަށް އެއްވެސް މީހަކަށް ނުދެމޭ. އަހަންނަށް އެނގޭ އާޚިރު ވިސްނާ ތާރީހު މިވެނި ކަންތައް ކުރާ ގޮތް. ކަލޭ މިރަށް ނަގާ ތިއުޅެނީ ކޮންމެސް ބޮޑު ބޭނުމަކު. ބުނޭ! ރަނގަޅަށް ބުނޭ! އަހަރެން ކުރިންވެސް ބުނިއެއްނު މިރަށް ދެފަހަރު. އެއަށްވުރެ ބޮޑަށް ކަލޭ އެނގޭނެ. އެ ފޮތުގަ އޮތީ ކޯޗެއް؟ ނިހާން، ނޫން. އަހަރެން ކުރިންވެސް ބުނިއެއްނު އެ ފޮތުގެ ވާހަކަ. އެހެންތަ؟ އަހަރުމެންނަށް ވުރެ ކުރިން މަރުވާނީ ކަލޭ. ކަލޭ ދުސާރު ނިހާން، ނިހާން، ދޫކުރޭ. ތިހެން ނަހަދާ. ހެޔޮނުވާނެ. މަލިކާއަކަށް ނޭނގޭނެ މީ މީނަގެ ރޭވުމެކޭ. މީނަ އަހަރުމެން މިރަށަށް ގެނައީ ރާވައިގެން. މީނަ ލައްވާ އަހަރެން ހުރިހާ އެއްޗެއް ބުނުވާނަން. ބުނޭ! ބުނޭ! އެތައް ބަޔަކު މި ރަށަށް އައުމަށްފަހު ވާނުވާއެއް ނޭނގޭ ކަމަށް ބުނި. އެއީ މީގެ ދެގަރުނު ކުރިން. ފަހަކަށް އައިސް މި ރަށަކަށް ހަމަ އެއްވެސް ބަޔަކު ނާދޭ. އަންނަ ކޮންމެ ބަޔަކުވެސް ގެއްލެނީ. އެއީ ސައްވާލު މަހުގެ 13 އަހަރު ފަނާވެ އުޅޭތީ. އަހަރެން ވަރަށް ބޮޑަށް މަސައްކަތްކޮށްގެން މި ރަށް ނެގީ. އެއީ އެކަން ތަޖުރިބާ ކުރަން ވެގެން. މިހާރު 10 އަހަރު ވެއްޖެ މި ރަށް ނަގައިގެން އުޅޭތާ ވެސް. ފަސީ ނޫނަސް ކިތަންމެ ބަޔަކު އެދެމުން ދިޔަ މި ރަށަށް އަންނަން. އެކަމަކު ހަމަ ސައްވާލު މަސް ފެށުނު ތަނާހެން ފަސީ އެދުނު މި ރަށަށް އަންނަން. އަހަރެން ބުނި އިހަށް މަޑުކުރާ. އެކަމަކު ހަމަ ސައްވާލު މަހުގެ ދުވަސްވަރާ ދިމާ. ކަލޭ އަހަރުމެން އެންމެންގެ ދުވަސް ދުއްވާލީނު. ކަލޭގެ އަމިއްލަ އެދުން ކިހާ ބޮޑު. ކަލޭ ޓީވީއަށް އަރަން ގައުމުގެ އެންމެންނަށް ދައްކަނީ ކިހާ ރީތި މޫނެއް. އެންމެން ކަލޭގެ އިޙްތިރާމް ކުރާނަސް ބަލާބަ ކަލޭގެ ހުރި ނުބައިކަން. އެންމެން މަރާވެސް ކަލޭ ބޭނުންވަނީ ތާރީޚު ދިރާސާ ކުރަން. މިއޮތީ ސަލާމާ ހަދާ އެއްޗެކޭ. ދެން ނިކަން މި ހޯދަބަލަ. މަލަކާ! މަލަކާ! އަވަހަށް، އަވަހަށް ޓަކި ނަގާ މަލަކާ! މަލަކާ! އޭ! އަވަހަށް ތާރު އެޅު މި ބުނީ! ފުރަތަމަ ކަލޭ މަރުވޭ. ތިތާ އޮވެގެން ކަލޭ މަރުވޭ. އަހަންނަށް އެއްޗެއް ކަލޭގަ ނޭނގޭނެ. މިއޮއް ހުރިހާ ދުވަހު އަހަރެން އުޅެނީ މިރަށުން އިންސާނީ ކަށިގަނޑު ފެނިގެން. މިރަށުން އެ ކަށިގަނޑު ފެނިއްޖެ ވާނީ ރޫހާނީ ވަރަށް ބޮޑު ބާރު. ކަލޭގެ ލޯބިވެރިޔާ ފެނުނީ އޭނާގެ ކަށިގަނޑު. މިރަށް ނާމާންވީ ކިހިނެއް ވެގެން ކަމެއް މިހާރު އަހަންނަށް އެނގިއްޖެ. މީ ކުރީ ފަހަރުތަކު ވެސް މިރަށް ނާމާންވީ ކަލޭމެން ނުބައި ނުލަފާ މީހުންގެ ސަބަބުން. ރިޔާޒުއާ މީނާ އުޅެނީ އެންމެންނާ ވަކިން. އެމީހުންގެ ބަދުއަހުލާގީ އަމަލުތަކުގެ ސަބަބުން މުޅި މިރަށް ނާމާންވީ. އެކަމަކު އަހަންނަށް ވަރިހަމަ. އަހަންނަށް އެނގެނީ އަހަންނަށް ކަމެއް ނުވާނެކަން. ކަލޭ ތިތާނގަ މަރުވޭ. ކަލޭ ކާރިއަށް ނުބައި ވެޖާ ނުބައިތި އަންނާނެ. އަދި މިފަހަރު ބިރުވެރިކަން މާ ބޮޑުވާނެ. މަންމާ! މަންމާ! ކޮބާތަ ކަށިގަނޑު؟ ކޮބާތަ ކަށިގަނޑު؟ އަހަރެން އަތުގައި ހުރި ފޮތްތަކުން އެނގުނު ގޮތުން ވިއްޔާ، މިރޭ މި ކަށިގަނޑު ކޮންމެސް ބައެއް ބިންމަތީ ވިންނާލީ. މަލަކާ ބުނި ގޮތުން ވިއްޔާ މިއީ އުނިގަސް. އެހެރީ ކަރިގެ ގޮސް ވެސް. ދެން ކޮބާ ކަށިގަނޑު؟ އަހަރެން ހޯދާނަން. ކޮންމެ ތަނެއްގަ ވެސް ހޯދާނަން. އެދެ ކަށިގަނޑު. އެދެ ކަށިގަނޑު. މިއޮތީ. ގަބޫލެއް ވެސް ނުކުރެވޭ. އަދިވެސް ގަބޫލެއް ނުކުރެވޭ. އެކަމު މިއޮތީ. މިއޮތީ އަހަރެންގެ މުޅި އުއްމީދު. އަހަރެންގެ މުޅި ހަޔާތް މި ކާމިޔާބީ. ކަލެއަށް އެއްވެސް ކަމެއް ފެނުނުތަ؟ އާ، ބަލާލަ ހުންނަ ނުބައި ނުލަފާކަން. އަހަންނާ އިނދެގެން ހުރެ ހިލޭ އަންހެނުން ގޮވައިގެން. ބުނަން ނުފެނޭ. މި ބުނީނު. އެހެންނޫނީ ކަލޭ ދިރިހުރެވޭނީ. މާދަމާ އިރުއެރުން ލަސްވާނެ. އަތި ޔޯއި. މަލަކާ! ޝާތިރު މަގޭ ފައި ބިންދާލީ. މިހާ ނަމަ ވަރަށް އަހަރެން ކޮއްޕާނެ. މަލަކާ އަރާ. ފައި ބިނދިފަ ހުރި ފިރިހެނެއް ކޮއްޕާނީ. އަރާބަލަ. ނޫނޭ. މަލަކާ އަރާ. ނިހާން! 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 މަލަކާ ވަރަށް މަލަކާ! އަހަރެން ސަލާމަތް ކުރިޔަސް. އަހަރެން ގާތު ބުނާތި އަހަރެން އެއީ 1420 ވަނަ އަހަރުގެ ސައްވާލް މަހުގެ 13 ވިލޭރޭ. އެ ހާދިސާއިން ސަލާމަތްވީ އެންމެ މީހެކެވެ. އެއީ މަލަކާ ނަމަކަށް ކިޔާ އަންހެން ކުއްޖެކެވެ. އޭނާ ފެނުނީ ކަނޑު މެދުގަ ކަނދުފައްޗެއްގެ މަތީގަ އޮއްވައެވެ. އޭނާއަށް އޮތީ ހަމަ އެކަނި ސަލާމަތްވީކަން އެކަންޏެއް. އޭނާގެ ހަނދާނުގަ އެއްވެސް ކަމެއް ނެތޭ. އޭނާ ދުނިޔެއިން މޮޔަވީއޭ. އެ ހާދިސާ ދިމާވީ ކިހިނެއް ކޮން ގޮތަކަށް ކަމެއް އެކަކަށްވެސް ނޭނގޭ. އެއްވެސް މީހެއްގެ ހަށިގަނޑެއްވެސް ފެނިފައެއް ނުވޭ. އެކަން ވީ ބޮޑު އަޖާއިބަކަށެވެ. ވަރަށް ބޮޑު ބިރުވެރި ކަމަކަށެވެ. އެކަމަކު، ކޮންމެ ކަމެއް މެދުވެރިވާން ވެސް ސަބަބުތަކެއް ވާނެކަން ކަށަވަރޭ.